ဒီကနေ့ညကျမ်းသာရောက်ရှိလာကြတဲ့ဘိဒ္ဓဘောင်တရားတော်ကိုဦးဇင်းတို့မနေတော့မှတရားရဲ့အဆက်မင်္ဂလာတရားတော်ဆိုပြီးတော့ဓမ္မဘိဒ္ဓဘောင်တရားတော်ဒီကနေ့ညသဘောစာဇမ္မာစရိယံစအရိယသစ္စာနာတတနာနိဗ္ဗာန်တသိကိရိယံစအိတံမင်္ဂလာမုဒ္ဓမာဆိုတဲ့ကာထာလေးကိုဒီကနေ့ညပြည်တဘောင်တရားတော်နာယူခြင်းကြောင့်ကြားမယ် မင်္ဂလာတရားတော်အပိုင်း၈ပေါ့နော်ဒီတရားဒေသနာတော်ကိုမဟောကြားသေးခင်မနာကြားသေးခင်မှာတရားတော်အလုံးကိုဟောကြားတော်မူခဲ့တဲ့ဘုရားရှင်ကိုတော်မြတ်ရဲ့အင်မတန်အေးချမ်းကြည်လင်တော်မူတဲ့မဟာကရုဏာကိုဒီတရားတရားလုံးစုံကိုတည်တော်မူမြင်တော်မူတဲ့သဗ္ဗညုတဉာဏ်ဒီဟုသောပညာကို သောမဟာကရုဏာကိုပညာကိုနှပါးစုံလို့ပြင်ပြီးဆုံးတော်မူတဲ့ဘုရားရှင်ကိုယ်တော်မြတ်ကိုယုတ်တည်မြန်လို့ရှိခိုးပူတော်ကြအောင်စို့အလုံးလက်ဥချီမှုပြီးတော့အာယုံပြူကြရအောင်ကရုဏာတိတလဟရယံပညာပိဇောတာဝိယတမောဟတမံသန္တရမရလောကကရုဏဝန္တိသုကတံဂတိဝိမုဒ္ဒံ ကရုဏာတိတလဟရယံမဟာကရုဏာတော်ဖြင့်အိမြတော်စေနှလုံးလဲရှိတော်မူပါဖြစ်သောပညာပိဇောတာဝိဟတမောဟတမံအရဟတမတိဟုသောအရာဝလင်းဖြင့်ဝိဇာတိဟုသောမိုက်မောင်ကိုဖယ်ခွာတော်မူပြီးသောသန္တရမရလောကကရုဏလူနံမြမသတ္တဝါနန္တရူ၏ เจ้าทีตันตุอลีกรุปุญญาตสุรีโตเสยตะกินเลဖြစ်တော်မူပါ비ထသောဂတိဝိမုဒ္ဒံဒေဝမနုဿံဒိရယနေဣတတရိษาลายาရှင်ငါတံသောဂတိတော်မာတိသူသည်ဖြင့်ကင့်လွတ်တော်မူ비ထသော ဘုရားတပည့်တော်တို့သည်ဘုန်းတော်ဝန်ဟာမှာကာယဝစီမနောချီ၍သုံးလင်းဤဓာတပနာမဖြင့်ဒုက္ခယောချိုးလက်ဆောင်မောဟရှိခိုးဥညွတ်ပါ၏မြတ်စွာဘုရားမင်္ဂလာတရားတော်နာယူခြင်းကြောင့်ကြရအောင်ဗျာသဘောစံဇမစရိယံစအရိယသစ္စာနာတတနံနိဗ္ဗာန်တသိစီကိရိယာစအိတံမင်္ဂလမုဒ္ဓမံ ဤဝဘုဒ္ဓံတိလိုရေးဖြင့်မိလျှောက်လာတဲ့ဝဏ္ဏသာယောတဘောဇအကျင့်ကိလေသာညင်ညောင်းအကျင့်ကောင်းလို့ကိုကျင့်သုံးရခြင်းတည်း၎င်းယာဗျမစရိယံစအကျင့်မြတ်သောဗျမစရိယအကျင့်မြတ်ကိုကျင့်သုံးရခြင်းတည်း၎င်းအရိယသစ္စာနံအရိယတို့သည်တိအပ်သောသစ္စာ၄ပါးတရားတို့ကိုယံတတနင်းစအကျင့်တိမြင်ရခြင်းတည်း၎င်း ရန်နိဗ္ဗာန်တသိစီကိရိယာစအကျင့်နိဗ္ဗာန်ကိုမျက်မှောက်ပြုအပ်ခြင်းတည်း၎င်းအဋ္ဌိတန်တိရှိပါကုန်၏။ဣတံဤ၄ပါးသောတရားတို့သည်ဥဒ္ဓမံမျက်လာစွာသောမင်္ဂလာမင်္ဂလာတရားမြည်ပါပေ၏။ဦးဇင်းတို့မျက်စွာဘုရားဒီကတာဖြင့်မင်္ဂလာတရား၄ပါး။သဘောစံဇမစရိယံစအရိယသစ္စာနာတတနာနိဗ္ဗာန်တသိစီကိရိယာစ ဒီကနေ့ညပေးတော်သူတော်ကတော့နာယူခြင်းကြောင့်ရရမယ်မင်္ဂလာတရား၄ပါးနံပါတ်တက်ကပါလဲဆိုတော့တပ္ပဆိုတဲ့အကျင့်မြတ်ကိုကျင့်သုံးရခြင်းပေါ့ဒီနေရာမှာဥရှင်တို့တပ္ပဆိုတာဘာလဲဣတိတာငြိမ်းချမ်းအကျင့်တွေကိုပြင်းပြထန်ထန်ကျင့်သုံးတဲ့သဘောမျိုးကိုဒါတပ္ပလို့ဒီလိုခေါ်ပါတယ်ဒီနေရာမှာဥရှင်တို့ဟိုနောက်ပြောမယ်ဇမစရိယံ ဇမစရိယမြတ်သောအကျင့်ကိုကျင့်သုံးရမယ်ဆိုတဲ့နေရာမှာလည်းပဲမြတ်သောအကျင့်အရာအကျင့်ကပါလေဒီနေရာမှာတပ္ပနဲ့ဇမစရိယဒီနှစ်ခုရဲ့ထူးခြားချက်ကိုအဘိဓမ္မာတော်တော်ကတော့နားလည်ဖို့လိုတယ်ပေါ့ဦးဇင်းတို့သတိကံဆိုတော့ဘုရားကြီးကတော့ဒီတပ္ပနဲ့ဇမစရိယသည်အရင်ကြီးမကွာခြားလာဘူးဆိုပြီးတော့
Jangan ni dia mah pun sudah ada di bawah nyumbu ke eri majib yang tak. Ada ujian utamaan luri nahl yang lop jua mesuruh si. Tiba sore aje ngah babiu rasa soro. Nanti lah without di. Tila aje ngah jua mesu soro iya sini lelen piota. Jemaah Sri Yaya, miato aje ngah jene sore ni amat jaro bago jua marung soro. Tempat aje ngah wibatna aje ngah jendom deh tabo miao tab jemaah Sri Yaya jua mesu. Ola, tajam biasa bantu orang tu. Tiba sore mengelana pisau ang. Naku neng naku kau soa. Tanya awak biasa awak ting ting sahaja hari. Ajaengu jambu luar itu tama mengelana si mebo. Naku jemaah Sri Yaya miao ajaengu jambu soya no. Tadamari ajaeng penya ajaengu jaya mebo. Tadamari suragaro tempat bawa na timu mebo cuaca atau biru. Siye tinggi ajaeng datu lu jamian naleja. Inya surah garo, bukan nama pilih ni. Sudah bawa, nanti bawa, terbawa dia dia. Sebola biran aw, jadi yang le cukup jauh dia dia sura acehu. Mama ganggang timian nale repinya. Eri tempat bawa na wibatna bawa na gujusa atau mesulusi. Dalam jemaah Sri ya, nyata acehu cene lu soya. Ada ujian udin ya ma, jangan ni re ma. Ada bawa aja, miu miu di depan dawa le. Nah, dulu ni aje nego cendol nara dah terbaap. Oh, beda bantu orang tu lewe. Nara macam ni dah le, segala ni sifat le. Kandi, perma, tapo, tidika. Ola, ni ni aga dong jauh ni le. Di kandian sura kandi dia ha. Oh, aje naga aje ni ma, amya so aje meh subiro. Eri ma tapa sura segala ni maba ola. Baran, no eri ma do tapa aja kandi wujur lepo. Nabi-nabi bantu orang tu, temegana tepatu ko supir. Adi segelung ni lecah udah mula. Nyiut turuye kiri dan nyincang aje ngangu cianlah. Cianlah ye supir mesra piahotanali udah mula. Tuko buda nampu baru tukan terma di dana. Tukan tangkata temegi temegana tepatu ko supir kali cah udah mula. Adi malah tepat sura segelung ni mabahula bahre. Ola. Eri mampu dah ada bala balai seorang. Nyiut turu ye kiri dan nyincang, cengang u cendong ya cendih, cendahari bo. Ola, bujang tu di ni amat bala ya. Di beri miu miu pun saudara sihir. Bala di beri cemasriya di beri bala lo. Adalo, di beri makwa cahre di beri miu di beri saudara sihir. Sumbilo sofia jika ro jedawa jibya dahari bo, no? Di ni amat bujang tu cemasriya ya gulebe. Memiada metong jenggo sangjian je, jangan jenggo cendong nainjian. Kalau dah naroh ya kaum ye dek cian lewo. Dah jemaah Sri ya subiro. Ada lole be di be pun saudara si lewo. Ini ama ujian lo. Sinsin lelen lele kugu bayang caca. Nale tua bu ya kaum zongaro. Seroji nausong kau caca tua le. Tepa aja. Kalau di la cianggo julai me. Ola jemaah Sri ya ya. Tamari ajian jenya ajian gu julai mesuhin. Tak ajian ni ada ia. Aku langsung doa dek jang. Lalu dia malah sikit mah. Sinlen doa dek lu cuya mepo. Ola. Tadi yang kita bantu orang lu. Tepa ajian tilang gu cendong ya me. Jemaah Sri ajian. Tempatan bawa na. Wibatan bawa na. Rohu cendong ya me. Rasulullah ajian. Jika malu ujian lu timeng lade ya nabane. Pijau milu mesuhai mula. Mesuhai le. Ini yang bapa jang di tempat ajaran cuma siapa ajaran gojine ni ama mengalami siapa dale mengalami surah koga, nak kau jauh jangan aku percaya dah. Jibo ajaran ya ajaran, dan mengalami surah surah. Di dalam dia, temari dia, pinya dia. Jadi jangan dia jangan mengujar biro. Jibo ajaran sepian, jibo aku jang dia ni percaya tu jang. Di jine gojine dunia jine di. Tak degil aku cici ada mengalami situasi lu mesuhi mula, mesuhi ni no. Di di la aje temari jam jam aje ni aku macam tu naik mula solusi. Ini apa aje? Di tempat aje cuma Sri aje aku macam tu naik mula solusi. Dah mengalami siapa? Oh ya lah. Dah boleh aku jangan biro na lebu mula mula. Lo de. Bukan lo di ni ama. Bawa ama. Degil aje, degil bi, degil duka di jumlah lu solusi. Di ajaran ni kata ni, ku bawa aduh aku ya asyik sedih. Oh ya lah, ni ujian tu, dekai aji dekai bi dekai duka ni macam ni lu. Kecuali cahaya dia, dekai malu ujian tu dia aku ya cembiro.
aguya apsin ne sya tha ja da ro shi ha bo hola tu lo ai ya ri ya de ke yi de ke bi ma aguya ma phi hu no de ke ko ji ji de dukkha ne twi la bi so lo shi yin di a jin myet de ga da le de ni a phin ko jin tong tha de a jin ne ga da le ko bwa twa aguya phi me bo di ni a ma u yin lo a lo ma ho ti da tin sya de ho myet swa pya le de ga a phi phet de khu pyo pya le ဘုရားမှာတကယ်အကြီးတကယ်ဘေးနဲ့ကျုံးလာလို့ရှိရင်ဒီအကျင့်တွေကလွယ်လို့ချမ်းသာကြောင့်တရားကိုမမြင်ဘူးဆိုပြီးတော့မြတ်စွာဘုရားဟောတာရှိတယ်နော်နိညတရာဘုဇ္ဇတပတ္တနိညတင်္ဂရိယသံဝရနိညတရာတပ္ပနိဒ္ဒကသုတိံပတ္တမိပါဏိနာဆိုပြီးတော့ဦးရင်တို့သာဂတာဝကတန်ယုတ်ပါဠိတော်မှာဂါထာလေးတခုရှိတယ်နိညတရာဘုဇ္ဇတပတ္တနိညတင်္ဂရိယသံဝရနိညတရာတပ္ပနိဒ္ဒကသုတိံပတ္တမိပါဏိနာတဲ့ဒီ
long as one third there's a video. Yuja, Suja, she did the Gatarina, A long like all money, the Kataya de Vega, to a Babylon Soro. Boza, Boza, a Gentiago, and yet that Gentile. Banina, Tatuaru, yet putting Chana, young Diago, Napata, being up here, Minoma Mood, the Logajima, Boza, Diago, Chanta, Biro, the Chalo, Chana, young Diago, Mamma, me and Mood. The Bada, a Gentiago, and yet that Gentile. Banina, Tatuaru, yet putting Chana, Jango, Napata, being a mere mood. အကျင့်တရားမပါဘဲနဲ့လောကမှာချမ်းသာဖို့ဆိုတာမရှင်းနိုင်ဘူးဆိုတဲ့အသေးပင်ပေါ့ဟုတ်လားအိန္ဒိယတံဝရာမျက်စိနားနာလျှာကိုယ်စိတ်ကိုစောင့်သိဉ္ဇင်းเนาะအပြစ်ကင်းအောင်ဒီအိန္ဒိယ၆ပါးနဲ့ပတ်သက်ပြီးတော့လောဘဒေါသမောဟမဖြစ်အောင်နှကောင်းကောင်းပုံပုံပညာနဲ့စောင့်သိဉ္ဇင်းဆိုတဲ့လက်တည်နဲ့စောင့်သိဉ္ဇင်းဆိုတဲ့ဒီအိန္ဒိယတံဝရာကိုအညတရာကျင့်သားပြီးပါဏိနံတတ္တဝါတို့ရ
kini dah dia ni, long long tu ayah ni boleh sampai. Jika kau nikah dua jam mungkin ni, ni bangsa dah aku, ini tu dah cian dah ye. Panin ada dua ruh ya tu tengah dah jengko napa dami, menyembu supir erima dia sampai aga. Loga jima di dia lima dah ni cian dah supir jauh dua. Nampak macam tu, bosan sura, bosan. Nampak sura aku biar ejen. Abi lo ingatia tawara. Indriya suraga, jadi nana leya kosiko indriya lo korrebo, no? Ini indri cawba ko longjong awsong tingje, biro tapan niktaza sura, nikat dua damu alung ko songkwan thare, ola nikwan sura dia ko, di dia limyuga dua lo di caca najang dia ko, memiemu subira miasabja di kan thare hore, ada balu hore arung sura ujenu, oh bawa nadiya ne pada biro di ijang ya lewo. Unoji dorom yang yang holy hotel sih dia tujuan kita tu lepas jauh bidap sih melu ujian temari. Kami suap dia lekang ujian udah orang nabi ma. Oh tu pihak mana dah surah sih eh dek. Eh tu pihak mana dah ma. Oh nanti cuy yang terang lau sih dia lu sura. Ada dini dong. Anak anak wang ujian kau tuan biro nanti wang terang neng. Oh long cici eh lapar eh. Oh nampak begini water biro. Oh nanti ngaya kan nampak kuja eh dek. Dulu yang nampak aku wan-wan biru, jor sepuh. Adi mah awam nampak mingaya ni, tu je mana tangan ni ni. Ada bawa nampak mingaya ni, tu benbo mah. Nampak cendek cewa-cewa suh biru, nampak ni kujang ni. Oh, nampak miri ha, tu kusi dia tu jang. Ini benbo aku, tu siapa meluai ni? Tu kune nampak ni aku, nampu yang jari. Dan yang babi lu, ini benbo aku terus terjalan orang sorang. Jauh aja ni sepuh, no? Ari sejang tu ha, tapi mahu terjah ada lusur eh. Ari lusur ni rumah we, nampak ni kuni rumah we. Ubin sirakakan eh, ah ozi haru kau lah eh. Nah ubin sirakakan suraga, lubi mah belu ni amyo mato. Amyo lemen eh, jude ya, jomun eh, dangen eh. Orang orang tu kuti mi kai mi lo, ada apa kaya lo tiram yo boda ubin sirakakan lo mato mula tau eh. Ari nampak ni ngaya haru. Juga malam biru tak daro mahu. Ruhnya ubin sirakakan, jodih ya percaya lagi dekannya. Nampak bawa sura, ya ama kaimnya itu boleh mesiu sura lebih dah senarai yang bohola. Erah jodih ya dekara itu song dora ringaya lo. Di biro beliau dong sura, wujudnya ya beliau dulu sura. Jaga lebih dah dua hari sura wa. Aku kau memilu negurung aku ni mah kau ni mah aku, hola. Ada negurung aku lu dah re lu dia aku.
เอ้าดิโกโกว่าดาวินอยู่อ่ะแม้อบายนี่ชื่อเดี๋ยวโกเอริโลดทาเรโลดเนี่ยเสียงไม่เสียงอะไรเนี่ยอบายนี่เลยชื่อไหนนะเว้ยสุดยอดมาสุดการมาเราอุจินเราถ้าเลือดเลยอุจินงานเสียงอะไรล่ะวะเอาล่ะที่กันนี่โกก็ไม่เหมือนลูกมันนี่รู้ว่ามะกองทาบุแต่นี่รู้ว่ากองมะทาบุช่วยเอริหายจูเจโกโกไม่พิเศษอะไรบุล่ะพิเศษอะไรมาบ่พิเศษอย่างชีลาบ่คุณดีนะตมีดีฮะที่บัวมาเราตุลนับยี่มาแล้วกองกองโมโมนี่เมลูอุจินเทมาเลยเอาล่ะ รู้ตัวว่าจะตัวอุ้ยจริงเงี้ยก็ยาวตัวจัดเลยนั่นตัวอะไรสุระนั่นตอนนี้ยามาโอ้กี่ดาริยาขันสีดาบุเบกี่ดาโรขันสีดาบุเบสองยุนียาเลยกี่ดาโรยัดยุดกันมาเวดเกิดังกับพ่อวันสุระเอาล่ะอดอทิมีที่ยาลงเวทิมีที่ยาพิโอเมทิมีที่ยาดูเมที่กันเนี่ยที่จะบอกชี้เลยบอกถ้าจะเอริกันเนี่ยจูบีกูตัวขันยาเรลุสุยาเบอะไรอุ้ยจริงเงี้ยก็ยาวตัวเลยเอร่าเนี่ยตุ้มยามานาดาละ อาเซนารงสุรอตันเลตีตัวเลยเป็นยังยาวตัวเลยไม่ตีบุไม่ตีนะตัวมีเดียไปยาวตัวเลยไม่ตีบุลุลุนัดดูเย็ดกูเนี่ยจีเดียขาจาโรตุมีเนื้อลุสุเอแล้วเอาอ้อเจ้าว่าไปเฮาล่ะมีเนื้อขาจาโรอ๋อนัดดูเนี่ยนัดดีมาเนาะดูรูเนี่ยแค่จาเร่นัดดูเย่ลมมาเข้มยินดีเร่เสนีเร่ไปเฮาล่ะเราสิ่งเดียวมาเป็นลมมาทำมาเช้านานเลยนี่บ้องมีอาสวะดูรูเนี่ยล่ะเฮาอย่าล่ะ แล้วเป็นลมมาตัวตู้ที่เทมาไม่เช้านานไหนวะลองเดียจีกัวยาเลยที่กันยาเลยแล้วเนี่ยตู้เสบีโรสิเดียกันยุ่งเงียบตัวเลยตะโบเลยชีโรเส้นน้ำเจียตัวเลยบอกโอ้ตัวอะไรมายาวตัวเลยแล้วช่วยงากระหอบเป็นลูเล่ลูกตู้เชนีกูตู้พยัญชนะสิ่งที่มีเดียวช่วยเลยแล้วเราสิ่งที่จีไรเดียกันจะร้องน้องคนนี้ยังยาวลูกเชนตู้เลเวตีส่งบีโรคุณเลชีมาดีดีเลยนัดมีงานยาเลยอะไรเชี่ยมาตีส่งบีโร อากงน้องอุ้ยยังไงมาพิเศษสุดาวตุ้มมีเนี่ยเอริลูมีอะไรขาดจะเราไปตะวันตะวันเราอุจินเราดูดิเอรินี่ยามากูเว้นบีรักกูจะหาจูบบีรักจีเมช่วยเนี่ยถ้าเป็นลูกมาตัวหาเท่าดีอะจะเรามาโมโหดอกโดนเราเจอเสียงนี่เราอุ้มมีอะไรมาจากเขามาตัวเลเวลเสียงเรามากูมีเนี่ยเอริมาตัวเย่เสียงเราหาเป็นลูกมาเยอะดีอะไม่ยาเราอู้เลยเราอุจินเราสาเรามาพูดอะไรกันเราตัวกูเรียนเยอะท่าละบาลเลยสุดา ตู้เย่ที่ตู้เย่เนี่ยมาวันไปเทมามีเนี่ยชูขันยาตัวลูกเช่นนี้เลยโอ้โหแล้วมาเจอกันมาเลยว่าตู้จีเจียเสียงยาตัวเองแล้วดีดูขาดีดีบูมีดีกูยิ่งตัดเบนไหนเนี่ยลุ่มยาวยาวกูยิ่งเบนไหนเนี่ยเกิดเดี๋ยวแม่ลุ่มชิโรว์ละตู้เย่สิเทมาอากูยาชาเลยบ่เนาะดูโซดาดูข้าวยาวลาบิชโลชิเองอากูยาชาเลยโซดาตาตบ่าวว่าไปเฮาละกูเลยว่าตู้อากูยาชาโรตู้มีสวาบยาวกูตู้เลย ยศวาบยาโกตุยเลยข้าเจ้าทำยศวาบยาดีกว่าท้าวเช้ายาวตัวละเว้ยโซดาดงอาบีมาดุยกันดงอาโรบิดายุทธิลามุโสระไม่ชีเลวกว่าบีตุยลาบิโสระทิลามุโสระชีลาเลยถ้าเกิดการมาดูอุจินุเลเวดาดีได้ยิ่งเชื่อมาบ้าเว้ยเอาอย่างละบีตุยลาบีอันเดียมเชื่อลาบีดูความเชื่อลาบิโสยลูหาตรงลูกเช้าเช้าลาเลยเดนิยามเชื่อทิลันเนตตังเวกันยังโอเลยยาจีไนเนอเนธามาชีเดลุโสยาเลยเอาละ อะไรเนี่ยมีสวาบยาดียาวลาบิดาตุยเจ้าเนี่ยก็คงเช่าท่าเลยที่เราที่เจ้าอย่างที่เราเสียเวลามาเท่าดียาไม่ยาวบ่หลงเดียร์กูหลงในภาพีถ้าเจ้าเช่นนี้เด็กเจ้าข้าน้องเชื่อไหมเจ้าข้าจารีบุมีเนี่ยด้วยจังที่เราหลงเดียร์มาเสียเนี่ยปูหลงเลยอะไรเช่ามาจังที่เราเชื่อไปยาวบ่หลงหลุมยาสวาบยาก็เช่าตัวมายาสวาบยาก็โซโซก็ขาดทางเลยกูอะไรมาเหรอเอาละเนี่ยจะได้บูชาตบบ้านเนี่ยจะติงเนี่ยที่ยาตั้งว่า เนี่ยตระตั้งวันนี้แต่ตุ้ดถึงก็ตามีวันนี้นานเนี่ยโอ้ยเดียวกูเช่นท่าบีโร่แต่บ้านสุดเลยเจนเดียร์ดีกูเช่นท่าบีโร่อินเดียตั้งวันสุดเลยอินเดียกูสามสี่เจนกูเช่นท่าบีโร่แต่บ้านนี้แต่ก็ลูกสุดเลยนี่วันเดียกูเช่นท่าบีโร่แต่เช้าตอนเช้ามาอยากกูมาพยายามมีมือหลบมีสวาบยาหัวเลยสุดแล้วก็เช้ามาจีเนสุยเอร่าดีกูเจนต้องไล่ผู้ดูเลยบ่เอาละ เอริโดมาเวเอริตุบิมานาตาเมียสวาบยาเยติยาโกนายเน่เนาะวิจิโนคุปโยเรโพเซนเจนตบะเจนอินเดียตั้งวันอาเจนเอโกตุเอรินามาเวเจนเอโลโชยาเวบาจังเลโชโรตุเอรินาเรเมตัวดับปฏิเมญญ์ปุญญ์งูจ้าเวฮัลโหลตัวดับปฏิเมญญ์ปุญญ์งูจ้าวิโชโรเบลีวาตุเซนเซฮะมันโลโรบุบบตัวว่ามาอจีเจโดนตัวจิรุเซฮะบจูเลโชยนอมเมียสวาบยาวาเวฮัลโหล เอริจารมาตุยเสียงนี้เอียหูยาตัวเลยถ้าจำเป็นต้องบอกตัวเราหนูที่ตบะอาเจมจะมาสียาเจมยาตัวอาเจเนียห์
ကျင့်သုံးမယ်ဆိုလို့ရှိရင်တကယ်မင်္ဂလာရှိတယ်ပေါ့တကယ်ကြည်ပွားကြောင့်တရားတကယ်ချမ်းသာကြောင့်တရားဖြစ်တယ်မကျင့်သုံးနိုင်ဘူးလွဲချော်မယ်ဆိုရင်တော့ဒါတကယ်မင်္ဂလာမရှိဘူးလို့ဆိုရမယ်ဟုတ်ရလားဒါကြောင့်ပေးတဲ့ဘောင်းတရားတို့ဒီကနေ့ညမင်္ဂလာ၄ပါးပြောမှာနော်ဥပမင်္ဂလာနဲ့ဗာမင်္ဂလာလဲတပ္ပမင်္ဂလာနဲ့ဗြဟ္မာရှရိယမင်္ဂလာသူတို့နှစ်ခုကဆင်ခြင်လေးတူနေလ
ตะจังเปตะปองตะรองโตดีตละตีละตมาริปัญญาอัจฉิงโกจินตงปิรตะบะเมงคลาจมัสสียะเมงคลาเนี่ยปี่ส่งอ๋อจุษาอัธุจายะเมยเปาะหุล่ะอนบาสิบิรอนบาสิบิแล้วอุจินโตตัตติยะเมงคลาเสร็จปิรตวายะอ๋อตัตติยะเมงคลากะบาပြောถ่าตรงชะตรงอริยะติสสานะทัตตนะเนาะอริยะติสสารูปุลทัตตนะ ติเมนาเลยเลยเอาล่ะติสสาลีวะโกตีเลยโหลสรุปล่ะทีเนี้ยว่าอุจินโตติสสาโกตัวอริยะติสสาเนาะอริยะติสสาที่เราပြောเลยเนาะติสสาก็อุจินโตอมุญญูชื่อดาโกตมุติติสสาโหลดูดิပြောย่าดาไม่ใช่หูล่ะใช่เลยตมุติติสสาสรุปว่าโหตมุฏฐานโหลหมั่นเนี่ยอำมันบ่ตัวก็อเมยถาวรหมั่นนี่ดาမျိုးမဟုတ်ทีเนี้ยมาติโหลมงคลาရှိတယ်ဆိုတာက ကြည့်ကြတဲ့မင်္ဂလာဖြစ်တယ်ဆိုတာကအရိယာတွေတိအပ်တဲ့တိလိုက်ရင်အရိယာဖြစ်သွားစေနိုင်တဲ့အရိယာတစ္ဆာကိုတိမှဒါဒီနေရာမှာမင်္ဂလာလို့ပြောတာတမုဒိတစ္ဆာတွေကိုမဆိုလိုဘူးပေါ့နောက်တမုဒိတစ္ဆာဆိုတဲ့အမှန်တရားကလည်းပဲဒါရှိပါတယ်မရှိဘူးမဟုတ်တို့လိုသူဟာမြင့်မြတ်တဲ့တစ္ဆာမဟုတ်ဘူးသူကအမြဲထာဝရမှန်တဲ့အမှန်မဟုတ်ဘူးဟုတ်ရလားဟောတမုဒိတစ္ဆာဆိုတာပေးတဲ့ဘ
not that mamma, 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 ကောင်းလို့ပြောမယ်လူဆိုတဲ့နာမည်ဟာအဲ့ဒီချိန်မှာကြောက်သွားပြန်တယ်ဟုတ်လားအဲ့ဒီကောင်းမှာပဲခါစဝင်ကိုကင်ပြပြီးတော့ဒါကကောင်းလားစဝင်လားလို့မေးရင်စဝင်လို့ဖြစ်သွားပါတယ်ကောင်းဆိုတဲ့နာမည်ဟာကြောက်သွားပြန်တယ်သူဟာအချိန်ကာလတစ်ခုအနေထားတစ်ခုအတွင်းမှာပဲမှန်တယ်ဆိုတဲ့သဘောပေါ့အရိယာသစ္စာကြတော့အဲ့လိုမဟုတ်နော်အတွင်းရှိစွာဘယ်များကြာလဲတခါတည်းရမဖောက်ပြန်မဲ့အစဉ်မြဲကိုသစ
tuare, manyan tuare sura, mesiu, amye tawara, manire, amambo, ula. Eri amye tawara, manire, amambo, eri amango tilo siye, eri amman liwa go tilo siye, putuze psigani, ria psiku, jautuare, lusuare, dinema tide sura, namu siye, pido uzema, jebuame, ula. No? Eri uzago, pedi wira, a sen, putum pido time soye, ria psi de lusuare. แล้วจังตู้ก็อริยะทิสสาโลดีโลเลยပြောရတယ်နောက်ပြီးတော့ဥရှင်တို့အရိယာဆိုတာဖြူစင်ခြင်းလို့အဓိပ္ပာယ်ရတယ်နောက်ဖြူစင်တဲ့ပုဂ္ဂိုလ်တွေဆိုတာဘာလဲဘုရားပြည့်စုံတာဗုဒ္ဓယဟန္တာအရိယာတွေကိုဒါဖြူစင်တယ်လို့ဆိုရတယ်အဲ့ဒီဖြူစင်သောပုဂ္ဂိုလ်တို့တိအပ်တဲ့အမှန်တရားမဟုတ်လို့လည်းပဲအရိယာသစ္စာလို့ဆိုတယ်တဲ့ဟုတ်လားတနည်းအားဖြင့်အရိယာနဲ့သစ္စာဆိုတာကလုံးဝဆက်ဆံမှု
Riyan Chetware. Riyari Mantale, Pibi Pimian, Titare at Vejangle, Didisa, Riyatisalu, Suyare. Robo Yalaga, eh? Eri Riyatisa Liva, Time Suyen, Tamingala de Are Maro, a Chi Chiesu, a Mimiasu, Mengalave. Longezu, Mengalave, a Toti Mengalave. Hola, Mengala de Azuraga. Chiga Liga Sabido, a Mianzo Senti Torano. Hola. ကလေးဘဝပါအရေးကြီးလဲဆိုတော့ဘဝဉ္ဇဉ်ကောင်းရှိဖို့အရေးကြီးတယ်။ဒါကြောင့်အတေဝနာစာပါလာနာဆိုတော့စပြောတာ။မင်္ဂလာတရားနဲ့ပတ်သက်ပြီးတော့ရှုတော့အမျိုးမျိုးကပြောမယ်ဆိုရင်အလုံးမစုံမသားတဲ့အကောင်းမလို့ဥယျာဉ်ထင်တယ်ဟုတ်လား။ဒီအခုပဲထိရောက်လာပြီတော့။နောက်သစ္စာ၄ပါးကိုတိတဲ့အဆင့်ရောက်လာပြီ။အဲ့ဒီကြမှာအကြီးကျယ်ဆုံးတော့မင်္ဂလာရှိမယ်ပေါ့။အဲ့တော့ဥယျာဉ်တို့ဒါ
not a don't she so Bimya Jale, the cardia mapobia may assume here with this as old or near Manetisandia. Hola, every disa dea Pandabashi Gonsolo, Leva she did it. A jamiam shan of Pida Bodorondo, Lutema Jaja Vida, not Doka disa, the Muria disa, Nidora disa, Mega disa. Hola. ဒီဒါကဥစ္စံတို့အလွယ်ခေါ်တာပေါ့အဲ့ဒီသစ္စာ၄ပါးကိုအကျဉ်းမြင်အချင်းတော့ပိဒါဘောင်တူတော်ကောင်တို့ဥစ္စံတို့တွေဟာအနုဘောဓာတိနဲ့မှန်းဆပြီးတော့တိတဲ့အတင်တော့အတိတော့ရအောင်ကြိုးစားရမယ်ဒီသစ္စာ၄ပါးကိုတိတဲ့အစဉ်ကလည်းပဲနှမျိုးရှိတယ်လို့ဆိုတယ်ဟုတ်လားအနုဘောဓာအတိရဲ့ပတိဝေဒာအတိရဲ့အနုဘောဓာတိဆိုတာကစာရဲ့ပေတဲ့မှာဖတ်ရလို့နော်တူတော်ကောင်တွေပြောတာကြားရလို့ ดาวโกติပြီးတော့အဖမ်းမှန်စဉ်းစားဆင်ခြင်ပြီးတော့ကိုယ့်ရဲ့စိတ်ထဲမှာညံ့နေမှာဆုံးဖြတ်ချက်ချပြီးတော့တိတဲ့အတိပေါ့မှန်းဆပြီးတော့တွေးတောပြီးတော့ကြံဆပြီးတော့တိတဲ့အတိပေါ့ဒါလည်းပဲအလွန်မြင့်မြတ်ပါတယ်ဒါပေမဲ့လို့တော့ကအနုဘောဓာဆိုတဲ့စကားလုံးလေးနှလုံးအဲ့ဒါဆိုကြီးကအဓိပ္ပာယ်ပြောပြတော့ပိုရှင်းတယ်ပေါ့ဘယ်လိုပြောထားတော့ဆိုတော့အနုဆိုတာအဖမ်းမှန်တလဲလဲတဲ့ဘ
ตัวเบาลายาอุจินโดอ่ะปฏิวิราอเส้นจ้ะเราเอลุมโหตะคาเรเนี่ยทั่วทั้งปีรอตีดาแล้วถ้าทับปีรอดีจองน่ะปัดตะปีรอโหลีลาเลยเสียไล่ซ้าเลยเสียไม่รู้รอวุสรได้เว้ยตะเฉ็ดแท้ตีตัวอ่ะกูก็รอทั่วทั้งปีรอกูตีตัวอ่ะอะคูตะกามาเราอุจินโดปุถุชนบัวเนี่ยปิสสาเลวังกูตีเลยสรว่าไอ้ปฏิวิราอเส้นบ่หออนุโบราณตีบ่ถับๆๆๆตีบ่โหลอะเดอ๋อตีจริงกิษาล่ะไม่ปีเลยอู ไม่จีเจ้าอี้ไม่มีเจ้าสุดเลยอดีตเวลุเปล่ามาบ่เอาล่ะถ้าจังไม่จ้าขนาดดาวก็เส้นได้ไหมเส้นยังไหมป้อมยังไหมบ่แล้วจังตู้ก็อนุโบราณตีขนาดขนาดแทบๆปีรอตีอะไรอดีตเอาล่ะอดีตเป็นตัวบอลตัวรองเนาะไอ้อนุโบราณตีเนี่ยตีอ๋อโจซาอัธวยะไหมเนาะอดีตอุจินุก็รู้ตีอะมาโร่ดีที่สารีวันเนี่ยปัตตบีรอลิงลิงมามาจวนจวนจริงจริงกูเหยียกเขาเนี่ยมาอดีตเวลุเส้นเล่นเลยอ๋อตีทายาไหมเอาล่ะ ตีทายาเนี่ยตุดามียาเนี่ยเราเนี่ยตีทายาเนี่ยเราอุจินุสุจาวาสุนับเดดุขันติสสะนับดุขันติสสะดุขันสุราเสียรามะก้าวนาติสสะสุราอมันเดียนับดุขันติสสะสุราบาหูพิโรราโรดุขันติสสะสุราเบเดียหูพิโรราโรสุโรที่ขันนาโกยีหูพิโรราวะถ้าอุจินุอตุจุเสียนเลนซงอเลกุลงพิโรราแล้วขันนามันเนี่ยบวมมันเนี่ยเบบวมเบพิพิเบขันนาเบพิพิ เออเช่นนั้นทุกข์อะไรลูกบ้ามันไม่ย่อเลยแต่ทุกข์สุดามชิดเด็ดทุกข์ที่สุดเนาะเด็กขนาดไม่พิเศษทุกข์ไม่พิเศษคุณไม่พิเศษขนาดที่ได้ทุกข์มาบุญทุกข์ร้องไม่พิเศษขนาดเลยทุกข์เว้ยน้องไม่พิเศษขนาดที่หาเลยทุกข์เว้ยผู้ขนาดมาทุกข์มาบุญทุกข์ขนาดเลยทุกข์เว้ยอดอกเบี้ยบุกุยตันดามาไม่พิเศษเบี้ยชิงกันละมาไม่พิเศษเบี้ยนิยามาไม่พิเศษขนาดไม่เนาะเสียใจเดียร์ทำชิดเด็ด เฮ้ยเราแบบพบยันตัวเลยจังเลยตัวเลยดูไม่ใช่อู้ถ้าอย่างตัวดีอริยาเดชะเอาล่ะแต่ดูข้าเดชะนับเดียริยาเดชะเนาะพาวพิโรลาโรดีบวาดีขานาโกพิโรลาดูข้าเดชะเอาล่ะนับบีโรพาเลโรตมุริยาเดชะแต่ตมุริยาเดชะสุราวะอุจินุเจียยศวิยาโหเรดังกิวามิชโนดูข้าตมุริยาเดชะลุมยศวิยาการะตัวนุมาเล ดูข้าตมุริยาดูข้าสุราวะเสียระตมุริยาสุราพิชเชียเจ้าเสียพิชเชียเจ้าติสานสุราก็อมันเดียดีเดียก็รอเสียพิชเชียเจ้าอมันเมลุกโยระดังนี้เสียพิชเชียเจ้าอมันเดียสุเรอริดีเดียสุราเบเดียเลยโลภะกุโยระโอ้ยละแล้วอุจินุเสียงเจ้าจะว่าจูโลภะดีเสียพิชเชียเจ้าพิเดตัวเจ้าตมุริยาติสา ดูข้าที่สาก็บาเบียเลลูเมียดีขนาดเว้ยตมุริยาที่สาดูข้าพิชเชียเจ้าก็เบียเลลูเมียโลภะเว้ยโอ้ละโลภะสุราก็นั่นเองมิวมิวเนี่ยโอ้เทียนชาเลลูสุยามะปนเนาะตัวกูตั้งนานลุลเลตเต้าเนี่ยชาก็ลุลเลตเต้าเนี่ยสันนาราก็ลุลเลตเต้าเนี่ยมิวมิวว่าเว้ยตุยันนั่นเองชูดองมิวมิวกันเนี่ยนั่นเองที่มีอะไรมีสิวละเชื่อแล้วดีเนี่ยมาอุจินุเป็นตะกอนตะกอนดูข้ามันเนี่ยดีโลภะจังพิเศษสุราห์มันเดียพิเศษเอาละ เวชิงมาเวชิพิมมาเนี่ยเวดุตันนามาเวชิพิมมาเนี่ยเวเนียมาเวชิพิมมาเนี่ยโลภะพิเศษเนาะดุขะพิมมาเวกูมาพิเศษโลภะดีอะไรดุขะกูพิเศษอะไรมั้ว
ตุ้มมาผิดเดลบะก็แลดุขะก็ผิดชื่อมาเวอะคุมาผิดเดลบะดีตาดุขะก็ผิดชื่อมาหมูกูโหรงก็ผิดเดลบะหาแลดุขะก็ผิดชื่อเกิดหาเวอะฉิ่งไม่ยึดมั่นเนี่ยเนียไม่ยึดมั่นเนี่ยปู่กูไรอะตั่วมั่นเนี่ยถ้าจังตุดิอริยะทิสสาโลภะมั่นเย็นดุขะผิดชื่อเนี่ยจังเตียเวเฮาเห็นล่ะเอออะตะบะนะบาสีตวาพี่เนาะนะบาสีตวาพี่ดาปิยะแม้บ่ฮู้ล่ะเอดาอุตินโนอนุโบราตีเนี่ยปะทะพี่แล้วโลอัตตาริก็เปล่าเลย รู้อะไรดีเดี๋ยวดาบยิ่งเสียนท่าเลยสุดเลยดีเป็นเลยเบียวรู้ยามาเลยเนาะนบีเราอุจิโนดีรอดาเดชะดีรอดาเดชะสุดาดุขานีรอดาเดชะลุเมียสวาพิยาเราลุอภิสงเจอเลยดุขาสุดาว่าเสียนะดีรอดาสุดาชงยินะเสียนเชื่อยาเสียนไม่เชื่อแล้วเราพิยาเราสุดเราในบ้านบ่เนาะดีเดียดีเสียนเชื่อยาแต่เนี่ยอะไรดียาก็เบียดียาตรงสุดเราแต่เนี่ยเขยวิรากรนีรอดรอในบ้านนั้นสุดเลยได้ เราดันนามิชีอาโลบะโกมยาเราคนในบ้านเราเจอแล้วเราอุจิโนดูงเรียนน้าในยองเขาเชื่อเชื่อเปียวอย่างนั้นโลบะมิชีเจนดีเชื่อมิชีเจนไหมโลบะชกเจนดีเชื่อชกเจนไหมได้ไหมโอ้ละเชื่อฮะโลบะไม่ชกตัวเนี่ยไปรู้มาไม่ชกกูโลบะชีนี่ตัวเนี่ยเชื่อสุดาชีนี่ปะโอ้ละแต่จังดูข้าวกูไม่ยากเจียมกูดูข้าวตะเกียบชกเจนเลยดูข้าวไม่ชีเจียมกูช่วยดีโลบะไม่ชีกูโลเรโลบะชกกูโลเรบ่เนาะ ไอ้ดีโลภะไม่ใช่ละโลภะชุดดังกว่าดันในบ้านลูกขอเร็วอะไรนิโรธาทิศาเนาะโลภะไม่ใช่เนี่ยเฮียชิงกันแล้วแบบที่เป็นเนี่ยแบบที่พิจารณาเรื่องอะไรเบ้บ่เอาอย่างละนี่ถ้าจำเป็นต้องบอกตัวเราหนูแต่ดีอย่างว่าเลยนิโรธาทิศาดูข้านิโรธาทิศาเราอุจิโนสุรธาทิศาว่าเมฆาทิศาอภิสงบิวามิสุยโนดูข้านิโรธากามินีปฎิปทาอย่างอริยทิศา ดูข้านิโรธาสุระดูข้าชุดาข้ามินิสุระก็ยาวๆจังปฎิปทาเจียงข้างบ่อะไรดูข้าชุยาโกยาวสีเด็ดเด็ดเจียงดาโกเมกาเดชาลุเปล่าล่ะแล้วดีเดียดีดูข้าชุยาในบังโกยาวสีเด็ดเด็ดเจียงเมย์เด็ดอันนี้อะไรเดียกับเบเดียเลยสุระเมกินเสบ้าเฮียล่ะแล้วเมกินเสบ้าดีดูข้าชุสีเด็ดคุรีโรเจียงเมย์แล้วโลกาจีมาเมกินเสบ้ากันเลยลู ดูข้าก็ชกตัวเองในเนี่ยที่ชาญนิลังเจียนเซนโซระไม่เชื่อถ้าอัมมาเดียเวไม่เงินเสียบ้างก็เจียนลูกเชียนดูข้าชงยี่ยานในบ้านกูตีจ้าบ่มีหมอบจีอันเนี่ยถ้าหลงว่ามันรวยในเนี่ยอัมมาเดียเวเนาะเอร้องว่าดูร้ายไปพี่ไม่เงินเสียบ้างก็เจียนไม่เชื่อในบ้านกูมีหมอบจีอันมาเวเฮียชิงกันแล้วก็พี่เอเนียก็ดูว่าพี่เป็นลูกดูว่าพี่เป็นฮู้ล่ะไม่เงินเสียบ้างก็เจียนลูกเชียนมาพี่ไม่รู้ในบ้านฉันนั่งกูมีหมอบจีอันเว ถ้าจะตูดีมีเรื่องมันนี่แหละทุกอย่างตูเลยไปบ้านเราอริยทิศามีมีตัวอามันเดียบ่เราดูกันดีมาทิศานั้นสะดุดร้องประดาสุเรตันทิศาเดียริเรามาทิศาเดียริเรามาดิทิศาเดียบาเดียดีมีอาสงเดียมเชิดเดียแต่ก็น่ารำยาจีอันนี้ชั่วโลเลสวยงามเลยถ้าจะมีสวาพยาพยาพเชิดตัวเลยสุดาเลยดิทิศาเดียบาโกทุ่มเทมีโลตีโลพยาพเชิดตัวละแล้วดีเนี่ยว่าอุจิโนคุบโยเวราบาลเลยสุโร ทิศาเลวะกูอนุโบราณดีเนี่ยตีบ่เนาะอริยทิศานะจัตตนาเมงลาเนี่ยปีจงบ่ด้วยถ้าเชื่อกันเป็นเสียงมือดีลงมือสุนัยมือละสุนัยเนี่ยแต่แกแต่แกอริยทิศานะจัตตนาเมงลาเนี่ยปีจงเจนเนี่ยส่วนใหญ่เนาะตัวปฎิเวรานี่เนี่ยทุ่มเทมีดตีเดอเส้นกูจะอ่อนลงไหนมาตัวอริเมงลาเนี่ยก็ปีจงอ่ะแต่เดียวอย่างอริยามเชื่อมาอริเมงลาก็ยากเอาอย่างละแต่ปฎิเวราเส้นเนี่ยทุ่มเทมีดตีเดสุนัยก็ปฎิเวรานี่เนาะ ตัวอันเดียวใจเนี่ยเทเนี่ยกูติสานดีว่ากูเดียวใจเนี่ยเทเนี่ยติสานอาญาเดียวใจเนี่ยเทเนี่ยตัวอันตีเลยติสานอาพิเศษเดียวใจเนี่ยเทเนี่ยตีเลยไม่รู้ตีหรอกติสานอาพิเศษสุดาไม่รู้ฮาวเปล่าหรอกเนาะเดี๋ยวข้าติสานกูตีเลยสุดาเนี่ยมาตัวอันบังชาบีโรตีเลยดีดีอาดีดีอาดีอาเดี๋ยวข้าลูกติดดีชายาตีเลยเอาละแต่มูรีอาติสานกูจะรอตัวอันไม่รู้ตีตรงสุดาเป็นชายจริงกิสานเนี่ยตีเลยเอาละ ดูข้าติสาหัวจารอไปชาบีโรตีเลยโลวาสุเรตมุริยาติสาหัวจารอเบชาบีโรตีเลยเบชาจึงกิสชาอาพิจิตรเดือดสวยงามเลยวะที่นี้อาพิจิตรเบชาจึงกิสชาหัวตู่ลุไลเทวะเอาละนั่นดีดอดาติสาหัวจารอมีหมอบอยู่จึงกิสชาเอาละแม้กระติสาหัวจารอว่ามีอาจึงกิสชาติสาเลวาหัวกิสชาอาพิจิตรเป็นในเทตีเอาละตีเบชาวาสุระเนาะถ้าจำเป็นต้องบอกตัวเราหนู ดูการติสหาบาลูว่าเมติสหาเลลูเมียตียาเมติสหาวะเอาละตู้กูหาดารายเปรูเมียวดีสิเนรีดูการีไม่ใช่บาวูลูตู้กูดารายกูเปรูเมียว
ตู้กูเปยจีนเลยสุรุษีตมุติยะติสสาโกเปยနိုင်มาตัวว่าฉุบออกมาอจองเตียากูเปยมาอจูเตียหาเสียไส้ตัวมาสุจะมาสุอุจินโยคะဖြစ်တယ်โยคะဖြစ်စီခြင်းရဲ့အကြောင်းကိုโยคะဖြစ်ခြင်းရဲ့အကြောင်းကိုမเปยဘဲနဲ့ခရယခက်တဲ့โยคะဆိုတာကြောက်သွားမှာမဟုတ်ဟုတ်လားဒါကြောင့်ဟိုတနေ့ကဆရာမကြီးတယောက်ပြောသွားတာတဲ့မှာမရေပုံပိုင်ကောင်းကယူကြနေတယ်တဲ့ကျမ်းမြင်မဟုတ်ဟုတ်လား ကျမ်းမြင်မဟုတ်ရေပုံပိုင်ငိုင်းမှာယူကြနေတယ်ပုံပိုင်ကိုမပိတ်ဘဲနဲ့ကျမ်းမြင်ကရေကြတာမကြိုက်လို့အဝိနဲ့တုတ်နေမှာဆိုတော့တုတ်လို့ပဲဆိုမှတုတ်လို့ပဲဆိုတော့တုတ်လို့ပဲဆိုမှတုတ်လို့ပဲဆိုတော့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 တုတ်လ
Megan Shibago, Pamia Yale. Hola, any Megan Shibago, Pamia Ma, did the Moody Abdisa, Bay Biro, the Moody Abdisa, Yam Shimme, Dukareha, Chosun, Eddie Madido Abdisago, Yamam Chu. And the original bit about the roundo. Ria Abdisana, Dapana, Mengalana Pizon, Yenesoyen, Petty Widan Yane, Putin Biro, the Auntie Yurayame. Not to get this out, the Yame. ตมุริยะติสสาโหเปยะเมนิโรธติสสาโหญัมมอกปิยะเมมะกะติสสาโหปวามะยะเมบ่เอตะโลติสสาลีบาโหปริวิราอสินติติเมซอยินโนถ้าอโลมะมงคลาชีตวาบีเมงคลาเตยาริเดมาโรอจิเจโลอเมญญะซงมงคลาเตยาบ่หุยะล่ะอะจองตู้โกมงคลาชีตวาบีโลเปียวไหนเดเลยอะนูติสสาลีบาโหตีบีซอโลชีเยยะซวาบะยากะบะลอดีฮอดาโดซอโร ကိုကျင်းတို့လည်းပဲပြောနေကြပိဒါဘောင်တို့ကောင်တို့လည်းပဲနာယူနေကြဒါပေမဲ့ဒီနေရာမှာအကြောင်းတင်တဲ့အတွက်ကြောင့်ဥစဉ်ကပြောတာပါဟိုလက်သေးပြားပေါ်မှာတကူတော်နဲ့မြင်းမုံအနေငယ်တင်ပြီးတော့မြတ်စွာဘုရားကဒီလက်သေးပြားပေါ်မှာရှိတဲ့မြင်းမုံနဲ့မဟာပတိမြေကြီးမှာရှိတဲ့မြင်းမုံဘေးရကများလဲလို့မေးတယ်ပေါ့တို့ရဟန်းတော်တွေကမနှိုင်းရှင်လောက်အောင်ကြွားချပါတယ်ဘုရားဆိုတော့မြတ်စွာဘုရားကချက်သားတို့တ
Chaitanya Bhyomai Shui Hula Riyan Tisa Lima Gu Tukhirti Dwabi Shui Eri Poku Adwe Jianne Dukha Shura Labdevyabha Ma Shire Mimo Laubha Shio Ere Uye Gongkhan Dwale Dukha Riha Mahabri Miya Miji Ma Shire Mimo Miya Dapwe Lung Miya Bhyya Shua Gongkhan Dwabi Tisa Lima Gu Da Tukhirti Me Shui Uye Jianne Dukha Bilao Lu Pancha Lu Jian Dwabi ကိုဒီကရမတို့ဦးဇင်းတို့တွေရာအနာဂတ်မှာကိုယ့်ရဲ့ဒုက္ခတွေဘယ်လောက်ကျန်မာသေးတယ်လို့ပိုင်းခြားလို့မရဘူးခုလုံးလုံးစီဒီဘဝမှာတန်ကောင်းလို့ညံကောင်းလို့ဝရိယကောင်းလို့ထိုက်တဲ့အဆင်ပြေမှုရှိခြင်းရှိမယ်ပေါ့ဟုတ်လားသို့တော်ဒါဟာဘယ်လောက်ကျန်မာလဲဘယ်ရင်ပါဆက်ဖြစ်မာလဲဘာမှမကြည့်မှာကြည်ရရာမရှိကြသေးဘူးတကယ်တကယ်ဒီကရမတို့ဦးဇင်းရဲ့ဘဝဟာဘာမှကြည်ရမှုမရှိဘူးဘာ
ตัวตัวดีลูรีเดมาเวบลูมามาจาวบีเอ็มบาปเช่นเมื่อบามามาตีไหนบุอะไรบลาวจาอะไรบลาวมามาจาวบีเอ็มบาปเช่นเมื่อบามามาตีไหนบุอะไรมีสวาบีอะไรก็ที่สารีบ้าโกดามาตีหูส่วนยันโอเร่ดูดิช่องหูกางเงินหูมียาวเลยเดียวที่ดูว่าเอากุญแจอะไรเข้ามาเอเยงอาจามาละมาตีไหนบุพยานอาจามาละมาตีไหนบุมันลามาบ้าจีพยานเลยจีเวจ้าลามาละมาตีไหนบุเอาละตัวเจ้าเช่นนั่นลูกจามะบาบิลูเล่ตัวมาบามา ดีใจเลยแต่ก็ไม่ชิวแล้วที่สารีบ้าก็ไม่ตีเลยด้วยเจ้าที่ว่านี่หัววัวนี่หัววัวก็ยาวเดียวหัววัวนี่ดีลูกวัวก็ยาวเดียวมีมิวกับยองดีกับยองเสียงบ้ามาดีใจมุ่ยยามุ่ยมีสิ่งเดียร์ทารีบุเช่นเสียงแม่บอกแต่ยังที่สารีบ้าก็ตีได้ฮะอารมณ์มาเบงลาชีเลยแต่ยังที่สารีบ้าก็ตีบุนิมิวจงเนี่ยนิมิวจงสุราก็ตีบิดทางบ้านน้ำยาบุความยาอัตุดาวุสุลูราวะเอาละแต่รู้จูซาอัตุดาวุไม่รู้ละ โลเรนโลเรนเอาละที่สารีบ้าก็ตีมาทางนี้ที่แกจีอาตีเจอเรื่องนี้ทางกูจำไปยังสวาบียาก็ที่สารีบ้ากูตีเจนเนี่ยมาตีเจนฮะเป็นเราควาช้าเจจีมาทะเลสุดาโก้นั่งเชื่อมปีเราเข้าได้ที่ด้านนั้นเลยโอ้ยนู้ที่สารตันยูเทมามีอายุสิเลยเอาละช่วยจับมาสู้ที่สารีบ้ากูดามาตีเดือดสวยเนี่ยมีพยองมีมามาโอ้ยนู้ว่ากวนใจดีทุกชาติอะไรเงี้ยช่วยจับมาสู้เอาละมีพยองมีมามาว่ากวนใจดีชาติอะไร เกี่ยวกับเอชีลีลาเมื่อช่วงเอริเอชีลีกาที่ว่ากันใจในหัวนับเพื่อคู่สวยขอตัวเมื่อเอาละต้องลีลาเนี่ยยาวเท่าหัวตัวหัวชูตัวเมื่อ
ลีอยู่ยาตุปายะเมตุเยพวะหาบามาคันเยมุไม่ใช่เอ้อแล้วเวติสสาลีบาโกไม่ตีดีเดปกโกดิปุถุชนนี่หาชื่อหยังบวามาเดตะบาดอปกโกรู้เยญญะนาโกม่อม่อจิบิรอดีอิเชงก็รอตีเต็นตีได้เดอะหยาดิโกตีเลียงตะกาสุบิรอกูกูโกอลนอ้างเหเดตะโบเนโหละตุนยาโกอลนเทนจี้เดตะโบเนตุนยาญญะนาโกม่อม่อจิยาเดตะโบชื่อเด้อ ผมมาคันเจมเลยส่วนนี้แล้วก็มาคันเจมเสียบาเป้ถ้าเป็นแม่ห้องนี่ล่ะแล้วเว้ยอำมาเป้ห้องยะล่ะตามนี้สอบเปียฮอดาล่ะเนาะอีตะบาดตุรุเยญญะนาโกม่อม่อจีอะไรอณีท้ามาชื่อเดบ่าวซอกูมาอเส้นไม่ชื่อโลเว้ยอเส้นสอดาก็ตะเกะติเต็นติได้แต่อำมาเตียโกไม่ติดาเว้ยอะตออุเช่นโลเปตะบาดตุรุโลบวะมางวยจีปี้สงโมกอธิกาล่ะเนาะจ่อจ้าหมู่กงปกาตนะดิชื่อโมกอธิกาล่ะสิ้นมาจีบา တကယ်တကယ်အဲ့ဒီဥစ္စာတွေဟာဘာမှသိပြီးတော့ဘဝမှာသင်တဲ့လောက်ကြီးအရေးမပါဘူးဆိုတာအလွန်မှသင်ချရတယ်ဟုတ်ရဲ့လားတကယ်တကယ်အရေးပါဆုံးကိုယ့်ဘဝမှာဖြစ်တဲ့ကိစ္စဟာဘာတုံးဆိုတော့သစ္စာကိုတည်ဖို့ပဲနော်သစ္စာ၄ပါးကိုတည်တဲ့ကိစ္စဟာအရေးပါဆုံးပဲအဲ့ဒီလောက်ကြီးကိုကိုမတတ်နိုင်သေးဘူးမဖြစ်နိုင်သေးဘူးဆိုရင်သစ္စာ၄ပါးကိုတည်ရတည်ချောင်းအလုတ်ကိုလုတ်ဖြ
down on two feet of sight are there. No, Nivo ma sit down of four in it, the garda and ye to cook, but she don't are the Lobello Jara, but hola. Eddie the garda and ye are there. A year linen naga lade, little jump. Look there, Sura, Machio. I was on me went alone, Nenny. To my don't lose your jump, Machio. I don't know, Sura. This is a little bit of a pokeria, Eddie the garda and ye near 2 days of Biro. Be the one to the window. Ubamaga, Tayo Bali or Marelare, with about the one who used to need a Jerana to Timalema Paola. Jatina Kilo, but to wait the tortilla, so do be what he atam but can be your hola. The Gara Niha, Jalinia Nagalare, Lido Jong, don't look this way, Machizalo. This Aliva would TV solution, Pama don't look, Machio. Belong me and Luria County, Belong Lucinsia County, Chichi Kamule. ถ้าจังเมียสอเปียก็เมงลาชื่อได้รู้เปล่าล่ะหุยอ่ะถ้าจังติสสารีวาโกติอ่องจูซาอัธุโกไม่รู้ล่ะทีนี้มาอุจินโนติสสารีวาโกติอ่องจูซาอัธุได้เนี่ยมาอัธุฉินใสปอกอ่องเลยเว้ยสนัดตะพุทีตนาดอดิโกอ๋อบะหุตุตะอเนเนี่ยน้าเลถาบ่รอโหลเมเปียอุบาอะเพียงติสสารีวาโกติยังบะรู้บะรู้ติสสารีวาโกไม่ติยังเนาะอะจิตดิบะรู้บะรู้ชื่อเลยสราวติเมสวยยังถ้าตลอดกาวเมรู้อุจินเทนเลยหุล่ะ ဦးဇင်းတို့မြတ်စွာဘုရားဒီစကုတ်တောင်ပေါ်မှာယဟန်တန်ကချံရံပြီးတော့ဟောဉာဏ်ဉာဏ်တဘောမျိုးအနေနဲ့အညောင်းကြီးအညာကြီးကြွားတယ်ပေါ့အဲ့ဒါလို့ကြွားရင်လည်းဦးဇင်းတို့တနည်းအားရောက်တော့အလွန်တရားနဲ့ဆိုင်တဲ့ကြောက်ကွားတစ်ခုကိုတွေ့တယ်တဲ့အခုငုံကြည့်တယ်ဘာမှကိုမမြင်ဘူးမှောင်နေမဲမဲဖြစ်နေတယ်အဲ့ဒီမှာယဟန်တဘောကမြတ်စွာဘုရားကိုမေးတယ်မြတ်စွာဘုရားဒီလောက်နဲ့ဆိုင်တဲ့
ကျောင်းကဘာပြရှိတယ်တဲ့အဲ့ဒါကဘာလဲဆိုတော့တစ္ဆာ၄ပါးကိုမတိရတဲ့အနေထားဒါတဲ့ကြီးကြီးတဲ့ဒါတဲ့ကြောင့်ပဲပြောကောင်းတယ်ကျောင်းကဘာဖြစ်သေးတယ်လူတွေကတစ္ဆာ၄ပါးကိုမတိလို့တတ္တဝါတွေကတစ္ဆာ၄ပါးကိုမတိလို့တပန်းဇာတိဖြစ်ကြောင်းသင်္ခါရတရားတွေပြုရမှာအလွန်မွေးလျော်ကြတယ်တဲ့လူတွေဟုတ်လားတပန်းမွေးဖွားခြင်းဆိုတာဖြစ်လာရင်ကိုမင်းခြင်းနာခြင်းခြင်းတိဆုံးခြင်းစ
Adalah dukha sejauh Nengkara amur ma Yang mulia terjauh Adawari ha Tisah libaku Medilu adi nengkara di ma Pyokjara po Natulu raha Di bawah tanda jia dukha besuraku Medilu Di dukha di pshia sejauh Aludeku Ludeni ama Alun singman zare Alun piyong mulia Hula Daja mulu bapsi dong sura Dari kuturu Alun ludeku Di nengkara diari Ludeku Ludeku jang bapsi dong sura Di bawah nengkara No Bawah depan si chen sura di Pshilari Bawah depan si bi suya no Adi bawah ni patate dukha dukha di Akkun lo haku Sian sang yara mawe Udah mula Kajang berita bantu da wang lu Tamandaka perbaikan Ho sian tari bauta ku Mera di ujian macam-macam Jom jete Sabo jalan lo doa Sian biar ni Dukha sura bale Dukha sura bale Hula Adi sian tari bauta ku lu pshiro Bawah di depan siya jindi dukha Bawah di depan Mepshiya jindi dukha Adi lu pshiro
Wanted the Pansia Lucien, the Jabo Pura Ira go Junya de Toka, she lit me. Ula, Salam Mutti de Toka, the Jabo she may, Jin Yijing is so at a Toka, the Jabo she may, no? Mean and Timid and your Lenda Din and Tika Midam, your Didoka, the Jabo she lit me. Swim you that you may sweep upon the nigger, when you'll be the Kubwa devil, Chukchi Lara Toka, the Jabo, since I had it. ကျွန်တော်ဆုံးဟာလေးကိုဥစဉ်ကစိတ်ဝင်စားတယ်လို့လည်းပြောနေကြပဲဟုတ်လားလူရလို့ဖြစ်လာရင်ဘဝရလို့ရလာရင်ဗါတယ်တော့ဆွေမျိုးမိတ်ဆွေအပေါင်းအသင်းတို့ကကိုယ့်ဘဝတွေကိုဝင်ရောက်ချုပ်ချယ်တဲ့ဒုက္ခကိုလည်းသိကြပါဦးခံရလိမ့်မယ်ဒါကသူတို့ကြည့်လဲအပြစ်မတင်မှာနဲ့ကိုယ်ကလည်းချုပ်ချယ်တာပါပဲသူတို့ဘဝတွေဝင်ပြီးတော့ဟုတ်လားအဲ့အချင်းချင်းကြောင့်တယောက်ဒီတယောက်ကိုရစ်ပတ်
ตัวตัวดีลูรีเดมาเบลูราโอมิวมิวโดซาติสันชีเดตุกข์จาวกบับจัดดีเดกูจ้าจ้าบีโรสอดรู้อาจจะเกเรจาวกบับจัดเจจาวโมเปียก้าวเนจาวกบับจัดดีติสานีบาโกมติเจเมชูบีโรอะไรฮอดฮาราเนชีเดโอเยล่ะถ้าจะอุจินโดติสานีบาโกตีโกลมาจีจีเดลูตาบันนันเนจงตุยเดลูบาโกยาเดไคตัมมาถ้าหาจีจีโดเอียดคู่อันนี้เนนาเลทาวุลูราโอมติสานีบาตีโอ เราที่มีสวาบิยาก็ที่สารีบาโกตีเจียนนั่นเองตัดหัวอยู่ที่สารีบาโกเราที่ตีตัวเจียนนั่นเองเนาะผมมันเคี่ยมมาหลังเช็บบ้องเตียทุกขยานลุนี่เลยเคี่ยมมาหลังเช็บบ้องเตียทุกขยานลุเนี่ยเลยเคี่ยมมาหลังเช็บบ้องเตียทุกขยานลุเตียมมาหลังเช็บตัวเนี่ยเอริบโกก้าเนี่ยบ้องเตียอะไรสิเมสุจาวาสุเดี๋ยวสุโลราก้าเนี่ยบ้องเตียเรา นี่เสียงหลังเชิดตรงอย่างทุกขยานลุเนี่ยทุกขเมสุลุเสียงที่สารีบาโกตีเมลุแต่ส่งเดียวกับลาบโยลามเมสุยเอร่าโยโยจีชัญญาตาราจีเนาะที่สารีบาโกตีโบสุยเอริหลังหูทุกขมาลุเมสวาบิยาเมงชีตาราชีเลยโอ้ล่ะไม่ต้องเลยสุดหรอกแต่หากเจ้าเนี่ยสุดได้ดีไปบ้างเว้ยโอ้ล่ะที่สารีบาโกตีอาที่สารีบาโกตาตีอาเมสุยเนาะเนี่ยบ้องเดียดียาโกชนะเชิดตรงอย่างทุกขยานะฮะเจ้าเนี่ยสุดได้ดีไปบ้างเว้ย มาจากไหนสุดาที่สารีบาโกมันตีโลชีเนาะเธอหลานเราจำได้บอกว่าเรื่องมาเราเป่าสิงเนี่ยเป่าขยันโลตียาเรียบว่าโอ้ล่ะเขาไม่ใช่ขยันโลตียาเรียบว่ายิ่งว่าทุบเอาขยันบีโลตียาเรียบว่าดาริฮาจีตัวลูกไม่ยากไหนมูโชเนี่ยสอบยาฮอดาโอ้ล่ะแต่ยังที่สารีบาโกตีบุอัดด้วยส่วนยังมาไม่จันเนี่ยลูกไม่ชิวแต่ยังที่ยาดมาโกจริงจังจูโกอัดทุกเช่นสุดเลยลูกกันโอ้ลูกเนี่ยนั่งสามเมื่อส่วนยังเฮ้ยลูกมาเอรีลูกเนี่ยโอ้เลวบุอัดด้วยไม
ตะหลอดที่หลูลาတော့หมูเลยป่ะเนาะกาวมาลောင်เนี่ยมีโกญิ้งดุลุမျိုးဟုတ်လားဝိထာရဲ့ဝက်ကိုလောင်เนี่ยမီးကိုញိမ့်ดุလုမျိုးသစ္စာ၄ပါးကိုတိ့ဖို့အတွက်အဲ့ဒီလောက်လုံလောက်ဝိရိယနဲ့ကြိုးစားအထောက်ရမယ်လို့လည်းပဲမြတ်စွာဘုရားဟောထားတာရှိတယ်ဟုတ်လားဦးဇင်းတို့သစ္စာနဲ့ပတ်သက်ပြီးတော့ကောင်းတဲ့မှာပေါ်လာတာတွေကိုပြောမယ်ဆိုရင်တရားကအများကြီးရှင်းလေးရပါမယ်เนาะဟုတ်လားအဲ့တော့
mengala, mengala mak mimya so mengala cipta ya, hula. Ada ujian do mengala pada bahasa itu abis, do bahasa itu abis. Nau lebu mewaga baru, nirvana desi kriya, no? Nirvana cina aku mewam jule. Ada ujian do di ni ama, riya desa na jatna, desa lewa aku tiyan lebe nirvana cina aku mewam jule awa. Mengajar aku riya desa na jatna biro. Nibbana tisi kriya go thabbiro hoya bhyana le Sinadhyam shihula Shira no Ata ujino diniya ma Riyan tisa na jatana aya Tisa liwa go tira sura niya ma Menyan liwa na tira go jiwe bhiro nale ya me Hola Nibbana tisi kriya aya Nibbana chanda go nyammao pyure sura Dinnao mengala aya ga bhaagu yuwa marong sura Punyane Nibbana chanda go nyammao pyure go jiwa me lo So jika ada lu juga, orang tentor itu sudah siap jadah nasi le. Hoja na, ada ujian lu beda bawa tu orang tu. So doa tu saliva gu tiara, ria menyane tiada apa yang gu biola. Hula, ria menyan sura gu jam bersuluh sih, punya sura kala macamai ne lepsi hula. Jadi no, dia gu no coba deh ma akaliko sura segelung lima bau la. Di adi akalika sura bau, akamale cupire.
Akamale and Joe Bader Suraha. Ti Menyan who Mocha Abshin Pyora. Chanda Kudu, Chanda Diara Maria. A Kululu, Tojama Chana Ramu to China Nebo. Jarama Kala Chana Nebo. Sujama to Tanakamu Pure, Diva did a Nawajama Napshite, Takala Charibo. Ola. A Ku Menyan young Chipore, Joji Zuga Kala, Machao. Aka Lika, Kala Machao. A Ku Menyan, Pida Natosha, Ponya. Oyala. ဒါကြောင့်မက်ပုတ်ကိုတတ်လို့မရဘူးလို့ဆိုတယ်ဟုတ်လားသူကဖူညံကိုမဖြစ်ရဘဲနဲ့သူမသိဘူးလုံလက်နေမြန်နဲ့စိတ်တစ်ခဏတစ်ချက်ပါပဲဟုတ်တယ်မဟုတ်လားမက်ညံတင်ညံကိုအဲ့လောက်ပဲကြာမယ်ပေါ့နော်ဒါကြောင့်ပြေးတဲ့ဘာသူတော်ကောင်းတို့မက်ညံရပြီးရင်တေးကြပါဘူးဖူညံဆိုတာရမယ်အဲ့ဒီဖူညံကတော့ကျင်းဖာများစွာဖြစ်အောင်လုံလို့ရတယ်မက်ညံဆိုတာကတော့တန်တရားလုံးမှာမက်ညံတစ်မျိုးစီတစ်
ยังมองจุดอะไรในบางหัวผู้เนียนเช่นจริงความยาสวบยังบีโรยังมองจุดโลยาเลยตีเนโลยาเลยสุดเลยได้เป็นมิวปะโอ้ยแล้วถ้าเราอุจิงาลุงเรียนอะไรองจุดละวะถ้าเราอุจิงโนที่อริยาปกุริยาที่พระธรรมบัญญัติสุดเลยเอาดูน้องเบิดดูเจ้าบัวเลยหัวละเอ้าเราบารมีสุดโลผู้เนียนในบางชนะกูตุลมยังมองจุดจาระวะเลยผู้เนียนในการจริงความยาสวบเช่นไรเลย แล้วลูกผู้หญิงเนี่ยในวันเช้านั้นก็มีหมอกยุบยุบบีโร่ในในเนี่ยอพยพหาเลยเว้ยลุงเดียมาจีเจเร่เมงลาโอ้ยละเพราะว่าสุราเด็กๆทั้งหลายเราวันนี้วันโบ้เว้ยวันนี้วันโบ้ส่วนเราเชื่อใจในเรื่องนี้เว้ยเขาเดินมาละแล้วเราก็อุจิโนโอ้เมื่อวันศุกร์ยี่ก้าอุมาเนี่ยเจ้าเอ๋ทุกอย่างมาดูตัวตาบดีเมียนยังกูยาเรื่องตัวตาบดีผู้ยังกูยาเมบ่ไอ้ที่ตัวตาบังผู้กูจะการอ่ะ ที่บอกว่ายิ่งผู้หลงเนี่ยวันนี้วันโบลีบุ่งตัวโบลูกเชื่อใจท่านนายมีบ่เอาล่ะเอร่างส่วนโน่ดัดตัวเว็บบ่เอาล่ะอันนั้นส่วนโน่ลีบุ่งบ่ตัวบ่เชื่อใจท่านนายมีบ่แต่จะอันนั้นบอกกูเลยฮะฉันยังไม่สุดเลยเสียงตัวนี่จะรอดมาบ่วันจาระสิเอ๋นี่จะรอดมาบ่วันจาระสุดแล้วไปตัวเจ้าบุ๋มมาบ่เอาล่ะตัวคนนี้เล่าที่เราไม่สามารถเอาจริงจริงกันมาสมัยเนี่ยลีบันเช่นนั้นก็ตัวข้างด้านนี้เนี่ยเราเชื่อเลย แต่วันโมเสาร์บีร์ที่ยุคเดินนั้นเนี่ยเสียงเรือดาริบุอายุจูบีร์เนี่ยนะลูกค้ายุคเดียวตัวที่ลูกบอกเขาละแต่ก็อุจิงาตามันน่าเลยเนี่ยนี่เนี่ยอุลาสายาเปียบโยราบานอ๋อแต่ก็ยังไม่เนี่ยเขาอย่าละอีแต่ก็รู้ละอะไรที่ไม่เนี่ยอะไรที่พูดเนี่ยกูยังไม่เชื่อเนาะวันโน้วันโบรีก็ลงเสาะชาในมีลมโซนในมือละโซนในเอเขาอย่าละอีแต่ยังเป็นตัวบอลตัวก่อนดูที่พูดเนี่ยสุดาก้าเนาะ ที่อันนั้นเช่นเช่นสิ่งอะไรมาเป็นนิวัฒนาโกที่ผู้เนี่ยเนี่ยมีมาอยู่โลกยาแต่ตอนนี้ที่เราที่อามากันเจอสิ่งเดียวใครไงมามาจีอะไรสิ่งเดียวสมมาตานาเนี่ยตัวนี้ได้ใครทำมาแต่การมาดูจริงๆเลยเนี่ยแต่การมาดูที่เดียรู้เดียมเนี่ยยาอยู่สิ่งชูบีโร่จูซาอัตุบุวาโร่สิ่งนั้นเอาโอ้ดมเอาละที่เราที่สิ่งตรงนี้ที่เราต้องการยี่ห้อเล็ดด้วยจอมท้าวละจอมท้าเลย ที่ใดที่ใดเกี่ยงตัวเราเสียที่เราอมยิ้มยามเนี่ยที่เราอมยิ้มยามเนี่ยที่เราเช่นนั้นบุที่เราจูจีจูจีจูบุเสียสุดาบุที่เราพยายามตัวเราละจะตัวเลยเข้าใจละแต่จะกู้เสียมาสิ่งที่อะไรตีจาระจีอะไรที่เราไม่ชอบตัวจาระปกุฎิมีอะไรเสียกูว่านอกวันนี้สิ่งที่เราเช่าเนาะโอ้ไม่ชอบเลยส่วนลงแล้วเนี่ยแล้วบีโร่ชอบแล้วไหนบุไม่รู้ละเลยแต่เราอย่างนี้เราดีเนี่ยมาที่เมืองลาเดียร์เนี่ยปีบุสุดาละเนาะ ในยี่เดือนที่ที่เรามาเราว่าในยี่เดือนอภินันธรรมตาเนี่ยเนาะในเนลีโร่ลงลาวุริยาเนี่ยที่เดลีโร่สวรรค์ตัดดีเนี่ยเนาะยามาโมหูลูกเจ้าทารชีเลยเอาล่ะที่ในวันเช้านั้นผมยังมาพิบูอริยาเมญญานิโกยาโบสุราตัวยงตันยงลงลาวุริยาสวรรค์ตัดดีเนี่ยเนาะไม่ยาวบ่เอาล่ะแต่ที่จู่อันนี้เดี๋ยวผมยังพิบูแต่แกกูสวรรค์เนี่ยสันนับจิมิยันทันเนี่ยวุริยาจิมิยันทันเนี่ยแต่แกเจียนตัวมาทันเนี่ยแต่แกยาสีไหนเนี่ยบ่ เอาอย่างละแต่เราวิริยะชีวะเราไม่รู้ละรู้ไหมถ้าเรื่องวิญญาณเรานี่ก็ยุบย่อยมาเลยเนาะที่เราจูจีดูมีอะไรที่เราเชื่อนาเลยที่เรามีสวาบยาชีจูทาร์เชื่อนาโกยาโบด้วยแต่การมาดูวิญญาณดีๆวิริยะเดียสายเต้นเอสุเรเชฟบ่เอาละเนี่ยสวาบยาเลยเด็กก้าโอ้ยังดีว่าก้าตัวยาเจียนตัวมือตัวยาสาวดีบีโร่เนาะที่ยาดมาหูเจียนตัวเนรุสุเรแล้วเราเจียนตัวยังเนี่ยโอ้ แต่ว่าเราเจอตัวอะไรที่อารุดียามยาจีกิจาวะอายุยามาตุสิเทมาเมเทมุบอกแล้วเนี่ยตัวส่วนลงลาวุเชื่อเรื่องเชื่อเลยมาที่ว่าเมียนพูนยังกูยามเอปุกุหัวมาดูบาบูโชมิโร
เอริโลเนตุลงลาวุริยาชั่วมิรอจ้องหนอโกเปลี่ยนยောက်ลาတော့သူ့ရဲ့အကြောင်းတွေကိုမြတ်စွာဘုရားကကြားတယ်ပေါ့ကြားတဲ့အခါကျတော့ရဟန်းတော်တွေကိုတစ်ဆင့်ခေါ်ခိုင်းပြီးတော့မြတ်စွာဘုရားရှိတော်မှာရောက်တော့မြတ်စွာဘုရားကယဟန်တင်ဟာလုံလာဝုရိယကိုလျှော့လာတယ်ဆိုတာဟုတ်သလားမှန်လားပါဗျာပြီးတော့လုံလာဝုရိယလျှော့ခဲ့ပါတယ်ဗျာအဲ့တော့မြတ်စွာဘုရားကဘာမင်းရှိဆုံးဆိုတော့ငါဘုရားရဲ့တာသနာတော
Dunga Uriya go show bhi rap yin yi do du shure name go yuya da le de. Ula, Yashua Vyaya Dara Nama Yashua Vyaya Lata ka name gong simma ne name gong ne go yuya da poko de shi de bo. Ula, yinta ne Dunga Uriya shi de du, ula tikhna nai ne du, loba doda ne de du, ula, dilo name de suye, da along gong ne dong su na mula. Si gong ne long gong shi de du, ula, dilo name de ga do, to doku mimye de lo suya ma ba, ula. Nama sudah kita baca dalam doa itu. Tumia kita meren nama sih eh, kuhaku meren nama sih eh. Ola, tumia kita meren nama garo. Ada yang orang tumia kita kau ni jangan ya, boleh ola. Di nama garo tipi rosian siapa malu. Kuku orang meteran nama. Tumia kita kuku yang mana tiga kuku orang nama ini sudah le. Turu mah adi di sih lelu ujian teme. Oda mana? Mana jira lelu so yang kuku yang malu dia perlu jaga. Melita loga lelu tu lusa sana. Alam mana jira lelu. Oh, nama mereka hula, nama mereka kaya ni, no? Aduh, kalau lawa jira tu, ah, lawan lawa jira tu, lawan ada jira tu, lawan doa jira tu, ujian macam ni tu, kalau nama mereka jaya, no, macam apa buat hula? Aku mian suap yang ada jangan aku belum jual lo. Naya tak nak ramah, nama kau adi di juni jaya, tu kuri jaya mah, tengah pernah jauh, ini tu sudah nama suku juga ada ni. Aduh, lihat jauh belum mian suap yang ada. Who is Yenonga, then had Lunga Uriya along Kaunay? Every Lunga, then Yen Lunga Uriya go, me Pubio, Nyaswa, the Luri down Chana, who read it, Venaja Akuma, Lunga Uriya go, then show out the day. Every Mayan Uriya, the Yanga, Pirunga, Lunga Uriya Kaunado, every Jango Hova, Suroma, Yaswa, you know, when Lupitazza should be on Ianga as a Mazato Goshire, Eddie Zadore go for it. Eddie Zadore, Ma, Ujino Pia Longa, Kundam Yaswa go, Kaunsong Bido, Kungu Dware. Kali tua tak sih deh, nak kong deh muzi pihde, boleh muzi pihde, no? Ada ujian tu ni lor, lenga ya lagu kau sang biro, biar langga kong utah deh. Ada lu tua ada kama, tu ke tu kaga. Sih kan ni boh, sih jono lenga ni biro. Nak ada ya lu, ciri lu suara tu lu ngah tua ya deh. Tu kah kanda ya, dekanda ya, lu lu ham lu, siapa biro sih? Ni gua leh mau lu melayan, melayan mau ya deh. Tu melayan mau biro yang tu kah, di nak ciri lu ciri ya boh. เมื่อเจริญก็จะเข้าใจได้ไหมช่วยเจริญตาหูกองลงตีไหนเลยซึ่งจะมาสู่คนเส้นเจริญดูหามีกูจีนได้ไหมช่วยดูวันเจริญสุราหูมีไหนเลยแต่ถ้ามีเอาเยอะช่วยถ้ามีเอาเยอะสุราตีเจนารีกองลงกูหาตีไหนได้ไหมเอาได้หมดละแล้วนักขัดได้ยังกูจะเข้าใจในรูปเดียวเฮ้ยเชียงยงลีบีตาเฮ้ยยังกูอุดเดียบีโรตัวนี้ละตัวกองตีเนี่ยมาเอาละแล้วดูมีกูมาบีโรตัวยังอ่ะแล้วเดนี่รู้กันอะไรยี่เด็กกันอะไรยี่กูพี่เด็กแล้วดูกองสองบีโรบ่ อะไรอุจิโนะน้องที่ยังเล่ากูเลยรู้ใช่ไหมแกน่าจะลดออกไหมอะไรที่ยังสาวเองสาเหตุอะไรสิ่งอะไรบ่เอริเฉยมันยามาที่ลูกอะไรเป็นของสองเดือนลูกอะไรเป็นนักขัดจีเดือนลูกอะไรเป็นยามเส้นยามเส้นเอเยี่ยงกันยามวิชุดอตัวง่ายตัวเลยง่ายตัวน้อยเด็กอะชีวิตตัวเป็นเนี่ยล้านล้านเปียเลยตัวเลยแต่มันเรื่องนี้เราจีไรเด็กอะรู้ใช่ไหมที่เด็กอะตัวเสกเฉยเฉยเรื่องนี้อ่ะเช่นเดียร์เอาละ ไอ้ดวงมาคุ้งในเรื่องที่กันอะไรกันลุกพอดูตัวเราแล้วไม่เชื่อรู้ด้วยอาศัยเราไม่เชื่อเอาโอ้ล่ะที่เดี๋ยวนี้เนี่ยเปลี่ยนคุณเป็นดวงมาสุดอาศัยเราก็ไม่เชื่อเอาไอ้เรื่องนี้บาลูดงสุดอากงนู้นดูดตีวีอาศัยจังนับไปดูตีวีบ่ทุกที่เช่นเชื่อบ่เราเยี่ยมเชื่อตีวีสุดอารมณ์สิ่งเชื่อเนี่ยไอ้ที่มาพยายามเราอ่ะมาลูรู้สิ่งนี้เดี๋ยวจะมาบาลูดีดูดตีย่ามาเลยบ่ไอ้เรื่องนั้นวุ่นวายกูไม่เชื่อเอาพยายามเราอ่ะ
ตัวดาก็ยินยีปี้တော့ပဲเต็มล่ะจูซาอัธุปี้တော့ပဲเต็มล่ะตีราเนี่ยดูๆจูซาอัธุปี้တော့เตยอ่ะล่ะกูอดแวจินะหมูอย่าเป้ถ้าก็อสงสงอุเซงก็เจอล่ะบ่ဟုတ်ล่ะเอ้อน่ะเนี่ยไอ้นี่เนี่ยก็ไปดูคายเนี่ยดูคายเนี่ยตะเกลุสียะเองอะเป็ดเสร็จเป้ไม่อยากรู้ส่วนเองเต็มเป้ตะเกลุไม่ดูส่วนเองชิมเลยสู่ล่ะไม่ป่าวตีราบ่เต็มเป้ဟုတ်တယ်ဟုတ်ล่ะ ตุราก็ชินๆๆเมเตียนเต็มเป้ไม่ดูส่วนเองเนาะชิมเลยสู่ล่ะไม่ป่าวตีราบ่เต็มเป้ไอ้เบลันยืนไปแล้ว
ตู้ละลั่นโหยมาตู้ตอดูรีหาตู้ๆกูก็อเปญทักขันนี่ปาได้ด้วยจังจูซาอัธุยะมั้ยสุโลษิยเนเนต่นเนะตะโบชื่อเลยเสียมาจูอุเจนโตสนกะเมนนากะเป็นเลยเเละมากูเลยบ่ไอ้มันน่ะมณีเมฆลานะตะมีกะตุ่ยรอบาเปล่าตอเป็นเลยนี้หากั้นแม่เมียนกูกูโลไม่ล่นไหนกูสุดาเต็มไม่ตีกูล่ะเด้ตีเด้เด้ดายีกูโลไม่ล่นไหนกูสุดาตีเด้พะยาลองกะดูอตงเตียวมาบ่เข้าเพยเนี่ยหุล่ะดาเนี่ยไม่ล่นไหนเนี่ยลั้นอยู่อะละกาจูซาเลยล่
Ma lona uriya show biro ma deje mure. Aku ngaku lai de adu jau ngama aju misi ulo tembio lu meyau de. Ngane adu lagi de kong de kong lona ngaling ngama rapsi biro lunga de kone ya loka sa tulu teja wi de. Ngaku de adu jau ho lono de ngakone ya luwa ma neya de de. Hola aku ho duri tu nange mi nange de nelo nata mi bu ngatu ya de. Tengah dekalo si na si lo kemeh soin le ngadu yang me, tengah dekalo makemu soin le be, ngama asyum si dah garo amma be, kure adu jang ngama pandai namu ma masihu, tunglah uri ayat jossola adu, sen sen nenem nyembu lor eno dekai maimya, oh ya lah, kubya lah ngabelu sen aro, tahu tu me, tu lo jaya yang sen me, meja yang no te me bo, adu soin no te jago te bo bersih de, adu tu jaya bo, adu tu yen ne, tu si yen ne doara. ดองช่องเสียเราได้ยาวๆเสียเยอะๆอย่างไม่ได้เอาแล้วลูกเนี่ยสิบเย่บีโร่เสียบีโร่ดูยังเนี่ยความเชื่อตรงเชื่อเจ้าพี่ใหญ่ขนาดเนี่ยไอ้ที่จะเรามาดูเรื่องลงวันเลี้ยงตัวจ้าเลยจึงว่าจึงยี่ดองช่องเสียจีนเนี่ยเด็ดจึงยี่สุดเนี่ยเด็ดในจีนมาบุเฟ่เนี่ยแล้วพี่ยาลงว่ากูลงเพียงเด็ดตัวจ้าเราไม่พิจิตรงาเราดีเนี่ยไม่เบาแต่อะไรก็ไม่หัวเอ้าเนี่ยดูไอ้ที่เจ้าพี่ใหญ่กูเก็บบีโร่นานเนี่ยเก็บบีโร่ท้อง
ตัวตัวดีลูรีเดมาเวบลูไนบ่ซูมาเอ้าบ่มะลุไนบ่อกုံลงลงลาบริยาช่อเลยทะบิเมไอ้ดิเดก็อากองมองตันลุเล่นเตียวกว่าตูทุเมบ่อะดาเนี่ยพะยาลงมาตู่ก็บาเปาะดุซะรออะหมองเนี่ยงาบาวนเต็นบาวนฮอดิลูรีอกုံลงเยอะเส้นเยอะเต็นบ่มาเวมูดีนี่เลยแล้วจังบ่ลุเต็นจูซาไล่บาลงมาไม่ช่อบาเน่บ่ อะไรเนี่ยพยายามลงมาอะไรแบบเจ้าเลยข้าเจ้าอะไรลงมาอะไรเจ้าพยาธิทุเรศข้าเจ้าไม่เชื่อเลยจะลงแล้วเนี่ยทุเรศเจ้าพยาธิจะไปจูบีเราเอาก็จ่ายเนาะอะไรมาเยี่ยดีฮะบอกว่าทางเดินได้แต่ดูดูเพียงอย่างเราตัวไม่เตี้ยวบ่เนาะอะไรมาไม่ชอบพยาธิอะไรยังเนาะอะไรตรงว่าอะไรเจ้าพยาธิจูอ่อนทุเรศตุ้มยามบุกเต็มเลยไม่ชอบพยาธิเอาละอะไรตรงว่าอะไรเราจูซาเก็บปีกามา อ่ะคู่เอร่าเด็ดตั้งบุษีเดียกูชาพูเรนี่ยามาเชื่อราดามกามุบยีชาลงว่าดาวเอร่าเราจีจูดาเวล่ะเดียร์ชาละฮะเอร่าเด็ดผู้ปีโรจูดาเดนเนสุเรติเบยีเนเดียร์เนงาเบียกาจัมบุษีลาโรเดียกาโบจัมบุษีลาโอเยกาจาโลเดชิเอ็นติดบัวปีเอ็นโอเดียมาเดียมาเบลีโอเดมโอลาเดียร์ตะกี้ยามิชุเย่ดาวมีถามว่ามาเดียมุปโอเยนะถ้าจะมีชัวร์เบียกาเจ้าหนูดีกูพาเบียร์ดงสุดอ่ะ อากิลาตุโนไม่ยินยีเรื่องกุ้งเลยฮะเนาะวันนั้นปฏิหารีเตลันยีมาป้าบันยีกูเอาเวงดังตุโรยาเร่เร่ไม่ยินยีเป็นเนี่ยจูดาเร่อดวยจังยีกูตุโรยาเร่เร่เออะไรรู้เบ้เร่วันนี้เป็นลูกป้าบันเนาะอาอัศวันเนี่ยปีจงเนี่ยอากิลาตุโนไม่ยินยีเรื่องปกุเรฮะเนาะจูดาอัตุเดอดวยจัง เฮริยัตนาลงมาเยตันเดินตะเกียงยิงเชียงยิงกูวิ่งตรงยานในนี้เลยที่จะกันได้กูจะงาลงตะโบจ่าเลยที่กงเดียร์มาบินยีเวเนตเกจูซาอัตุปีโรตูพอเสียพูดเรื่องเดียวจังพากูยาโรยีกูยาเลยเอาล่ะยียาโรอาซาบีเรอากงลงตัวเอเจนตัวเรอเดชยาเลยปอเอ็ดลูกเอวยนูที่เดียร์มาเนปเตปีโรมาบินยีเวเนวุริยาอาสวันเนปีจงปีโรจูซาอัตุเมสุโรชีเอ ฮาริยัตนาตันเตียเนี่ยที่จะกลงที่ตรงนั้นเลยก็ตัวเจ้าว่าสิ่งนั้นลงเย็นยิ่งยันเจงกูวิ่งตรงยานในเด็กคุณดูการมาดูเช่นนู้นที่ได้เนี่ยเราติดปูลาเรือเราไม่เที่ยวบ่อนี่เอาละถ้าที่มีอะไรเช่นเราพูดถึงเนี่ยสิ่งนั้นลงว่าปูลาในเรือชุดทุยในเรือก็เราเนี่ยเนี่ยมีชีในเรือมาไปเอาละอะไรชุดทุยในเรือปูลงในเรือสุดาก็เลยว่าตามเราอ่านเช่นเราติดปีเราไม่เที่ยวชาวบุรุษส่วนไหนเลย ไม่รู้อันนี้ทำอยู่เนี่ยนั่งเสียมาเทียนเสียมาดูที่อารมณ์เนี่ยเสียงเล่นบูมาที่อารมณ์เนี่ยอีเจียมบูมาที่รู้เนี่ยอะไรอันนี้ถ้าที่อารมณ์ไม่ชี้เรื่องอันนี้ถ้าเราเดี๋ยวมาช่วยทุเรศปูลองในสุราปูปีโรที่เราเทียนเสียมาเราเทียนเลย
ဟုတ်ရလားအေးဒါကြောင့်ပြည်သားပေါင်းတို့တော်တော်ကိုယ့်ရဲ့စိတ်နှလုံးမှာပူလောင်မှုရှုပ်ထွေးမှုတွေအများကြီးရှိတယ်ဆိုတာကိုလည်းပဲအမှန်တိုင်းသိဖို့လိုတယ်ဟုတ်လားအဲ့ဒီပူလောင်မှုရှုပ်ထွေးမှုတွေပျောက်ပြီးတော့တကယ်ငြင်းအေးခြင်းဆိုတာကိုရကျင်တယ်ဆိုလို့ရှိရင်ဒေကနာရရဲ့မှာရေရှားတဲ့လုံလဝရိယမျိုးပေါ့ဟုတ်လားအဲ့ဒီလိုလုံလဝရိယမျိုးနဲ့ကျင့်ကြံကြိုးကိုအားထုတ်ကြဖို့
And I would change in the Mengala, and I would change in Bayamaro, Rian Tisana, Datana, Tisaliva, Totan Time, Tisaliva, Totan Tide, Menya, Punya Biro, Livana, Tisikiria, Livan Chana, Yamopu, I in Sasamum Shula, a John Ju the world of Yodum Yaulaya, Yareno, the Bane Jamasia, the Kim Yede Achimu, the Kim Chimbe, Shuruci, Rian Tisana, Datana, Livana, Tisikiri, Tisaliva, Totan Tibiro, Livanago. မြတ်မောင်ပြရပဲအဲ့တော့ဦးဇင်းတို့ဒီနေရာမှာတပ္ပနဲ့မြမစရိယဟုတ်လားမြတ်သောအကျင့်တို့အတူတူပြောကြပါစို့နော်တပ္ပကတီလမြမစရိယကတမာတိပညာဦးဇင်းစကားတွေထပ်နေပါပြီဟုတ်လားအဲ့ဒီဥစ္စာတွေကိုတပြိုင်တည်းဘာဝင်အောင်ကျင့်သုံးသွားမယ်ဆိုရင်ဒီအကျင့်ကိုကျင့်ရမလဲပရိပဌာန်တရားတွေပါကိုကျင့်သုံးရမယ်ဟုတ်လားပရိပဌာန်ဘာဝနာကိုပွားများအားထုတ်ရမယ်ပရိပဌာန်တရားဆိုတာကကုက္ခန္ဓာမှာ အကြောင်းအားလျော်စွာဒလဇက်ဖြစ်ပေါ်နေတဲ့ရုပ်တဘာဝနံတဘာဝတို့ဆိုတဲ့တဘာဝတရားမျိုးစုံတို့ကိုဖြစ်တိုင်းဖြစ်တိုင်းတတိကိုအကြီးအကဲနေရာမှာထားပြီးတော့နော်တိအောင်မြင်အောင်စူးစမ်းအထောက်တာကိုဒါတတိပဋ္ဌာန်တရားကိုပွားများတယ်လို့ဆိုရတယ်ဟုတ်တယ်မဟုတ်လားယောက်ကာယတွေဖြစ်တိုင်းသိမယ်ဆိုရင်ကာယနုပဒနာတတိပဋ္ဌာန်ဟုတ်လားခန္ဓာကျက်ဝေဒနာတွေဖြစ်တိုင်းသိမယ်ဆိုရင်ဝေဒနာနုပ
ดีมีดันเดียสุดาก็ลุงเรียนน่าเลี้ยงเจ้าอาเย่กูขันนายเจ้ากูบอกเจ้ากูอามาได้ตีเอาเมียเอาเจ้าจะอัดเท่าไหร่กูเจ้ากูตีอะไรเนียนดีดากูอัดด้วยจีมาตรงโน้ชนะตุกข้าวพิเศษไหมแต่บุษย์สีตรงเนียนเปียญาลุกเจ้ามาเว้ยเอาล่ะดีมีเจ้าอย่างดีกูตีเรียนเนียนเปียญาก็กูก็ชนะกูแต่เราจีอัดเท่ากูไม่เชื่อกู เอาล่ะกูจะงูตีอะไรเนียนเปียญาก็กันเลยกูก็จะเข้าหน้ามูพิเศษไหมกูบอกอย่าพิจารณาเลยกูกูเรียนเชี่ยนายเมย์สุดเอ็ดดีเมย์กูเลยดูรู้ยามาเลยเอาล่ะแต่จำเป็นต้องบอกตัวเราตรีบิดาบ่าวนาบุปผาเนียบีร์กูจะงูตีเอาจูจ่ายไหมเอาล่ะกูจะงูมาบาลีกูขันนายจะตบว่ากับบาลีถ้าเลเวสิสิสิอาชีพเหรอเด็กๆทั้งหลายเด็กๆมาดูอุจิโนภาวะเย่ตบว่ากับบาลีที่ขันนายจะตบว่ากับบาลีไม่มีเรื่องตบว่าที่ขันนายจะตบว่าเว้ย อุดมหมดละเสียเรื่องตัวที่เนี่ยมาเสียเรื่องสุดละว่าไม่มีลูกกูก็ไม่เข้าด่ากูจีเวปีรอบเจ้าละเพราะว่ามาบาริเวพิเศษพิซซ่าตัวละเวชุบเจ้าตัวละเวกงข้าตัวละเวสุดละไม่เที่ยงเช้าละเบียร์มากูหาเด็กๆทั้งหลายตีดันเนี่ยเอาทิ้งทิ้งทารุไม่เอาเพราะว่าสุดละวิพากษ์ยากันเลยตีส่งยังสิบกูแต่ละจะล้อมยันเนี่ยเสียงหงเนี่ยตัวนี่ละวะเสียงนี่ละมาห่อ เอาล่ะแล้วจังเบียร์ยาบุมากูฮะสู้กันรู้ไม่ยาวเบียร์ยาบุมากองลาบาร์เรสูบีโร่ทิ้งทิ้งท่าเนี่ยรู้ไม่ยาวเจ็ดแต่ท่าเนี่ยรู้ไม่ยาวแต่ละจะเสียงหูเนี่ยบางเช่นนี้รู้ยาวเลยนี่เลยเอาเดี๋ยวมาละสรุปลงมาเดี๋ยวสานาก้าซาก้าอันนี้ทำอยู่เรื่อยๆคือลูมาไม่ยาไหนน้องอู้เอาล่ะทาวาระเจ้าเกวีบาวีปีสงบาวี อะไรรู้แบบว่ามาบาริเว็บชิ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 บน้ำชิบบาซีเซมจีราเว็บชิบเด็ดเบียวเบียวเซมกีราเว็บชิบเด็ดเบียวเบียวสิ่งใดจะเรื่องสูสูสิ่งใดไม่จะบูเว็บเบียวเบียวผมพาเว็บเบียวเบียวว่าชิบชิบน้ำชิบบาซีตีจาระก็ชิลาดันยาอายาลีฮะว่าเบียวเบียวยังสีชอบเบียวตัวละว่าเว้ยโอ้ดังหมดละนี่ได้จำเป็นต้องบอกตัวเราดูยังเก่งสีตมุริยาดัมมาตบานดันนิโรธาดัมมันติเรามาดูบุรุษที่เจริญ แต่ไม่ใช่จ่าเรื่องมันเนาะยังเก่งสิตมุริยาดัมมาตบานดันนิโรธาดัมมันติบาริเว็บชิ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 บน้ำชิบกองกองสู้สู้โอ้ยละแต่ตอนนี้กองน้องมาช่วยตัวเราช่วยเอาตัวเราไปช่วยตัวเราถ้าหากว่าอย่าตัวบ้าไปดูดูอะไรเราเทียนเสียเรื่องตีนอะไรตีตัวว่าบุเบแต่การมาดูอุจิโนดีดีฮะมันตีอย่างบุมันเมียอย่างบุมันตีอย่างบุมันเมียอย่างบุสุดาก็ตีไหนเนี่ยส่วนเมียไหนเนี่ยส่วนไม่ใช่รูมาห์แต่ดีไม่เลี้ยวขับบ่บ่หนีเรื่องเดียวจะไม่ดีละเอาเดี๋
ก็มาดาเดียสมมุติเนี่ยตัวเจ้ามันดีละดีมันมูลูกูโกมันเนียนะดีมูเย็นเอากูโกมาเจ้าเนี่ยมิวโกดาวเนียนไหนเนี่ยแต่เจ้าบอกว่ามาดีจีเจเรอดีเนี่ยแต่มูชีเรอดีเนี่ยกูอยากกูอวดด้วยแต่แกเอชีก็อาจารย์ดูดีอย่างก็รับบาร์ดงส่วนใหญ่แต่ดีเลยอุดมบอกละแต่ดีชีลูชีเนี่ยเพราะว่าอยากจะเอาขนาดยาจังกูอามาได้มันดีเนี่ยจังบ้ามาไม่ชิวอุดมเนาะเฮ้ยแต่จังปีต่อมาตัวเราเนาะ รีบไปทำภาวนาบุพพามีอาบีโรขณะเยตบาวะเช่นเดียวมีเย็นเดียวมีเอลูโมกุอาการมหัศจรรย์เดียวเดียวโอ้ล่ะปีเดียวดีไม่มีนะจิวเลยไม่มีอ๋อมจูมาลูลูไม่ยากเลยมาก่อนนะจิวก่อนเลยมจูมาลูลูไม่ยากเลยตู้ตบาวะแต่ตู้ที่ได้ไม่ตัวนี้เลยแล้วก็มจูมาสูไม่ยากมาปั่นตาเลยเดียวโอ้ล่ะที่อันนี้สัตว์เจ้าข้าอันนั้นด่าบอกว่าขณะเยตบาวะว่าลูกนั่นเลยทายาบะแล้วก็อุจิโน เด็กข้าราชการอยู่เย่ลักษณะลักษณะสุดเลยตรงนี้มาบ่าวละเอ้ยเด็กข้าราชการอยู่ที่ไหนจังอำมาตย์ตาบ่แต่จังที่อุจิโนอันนี้จะดูการนั่นได้บ่ลักษณะเยตัวมาลุเลยมาตัวน้องมุลาตัวน้องเด็กแต่อุจิโนจะเกี่ยวสิมันเนี่ยยามเย็นยาสุดละที่ลักษณะเยตัวมาบ่จะเกี่ยวตีมาถ้าเย็นยาสิกุยาเรลุสุดละเอาละถ้าบุเลกอุจิโนปีไปได้บ่ตัวน้องดูอันนู้บ่ร่างยานี่เนี่ย นู้สุดาพมันจะเจ้าโบราณสุดาตีนาดูสุดาก็เจอเลยเนาะพมันจะตีอ่อนลงไปช่วยเนาะส่งตัวนี้มาเพียงไม่ได้ปีวีรานี่ตั้งเช่นเนี่ยที่สารีว่ากูตีเป็นสายกว่าที่สารอาเซียนลีว่าปัญชาบิดาที่เขาเรียกตีเรนีท่ากูมีอย่างไหนมูละอย่างไหนเลยถ้าอย่างปีตาบังตัวเราดูที่นี่เมงลาเดียกันเนาะโอ้เอเชียมีอย่างเมงลาเดียรู้สุยามาบ่เนาะที่เมงลาเดียรีที่จงบุตรพระกุจุจามารู้สุดาตีวิธานเดียกูจุจาอัตวยาเมย์สุดาเดียเบบ้าเอาละเราอุจิโนมันเอพยัญญาเนาะอุด
เลยว่าเราอุจินโดดิเงินดีฮอบุพยอบุเชิงเลสีตัวบาบีเนาะเราอุจินโดตบ้าสุเรเมงลาจมัสยาสุเรเมงลาอริยติสานะทัตนาสุเรเมงลาในวันนั้นดิสิกริยายาสุเรเมงลาที่เมงลาที่อาเลวันเนี่ยพิจงบุตรเรียบิทามบาวนาลูกโจซาอัตุปีโรเมงลาชีอังนิเนียเรเมงลาชีจาเร ตัวเขาหนีพิจารณาจีลูกยันโดชนะจูบีโรยึดดาบูบีโรส่งตาจายาอ๋อเนี่ยว่าดูตาบะเมงลาเรกันดูตาบะเทวดาตาบะบุรานุบาวีนัตราตุขีวันตุตีว่าดูตาบะเมงลาเรกันดูตาบะเทวดาตาบะธรรมานุบาวีนัตราตุขีวันตุตีว่าดูตาบะเมงลาเรกันดาตาบะตังานุบาวีนัตราตุขีวันตุตี ที่ดวงอาการเดียดเดียวนั้นดูดับบ่ตรากองดูซาตาอารมณ์ดับตัวนั้นได้รู้อาแต่ว่าเมื่อเราดูแล้วก็ตรากองสูดเมียเมื่อเราว่าดีบอกว่าดูกองสัวมาดูพิจารณาบูชาวาสีดีแต่ว่าที่ว่าดามิบิโรขณะกุวะสังเจนีจักรงนั้นนะมิบิโรเองก็สังเจนีจักรงนั้นมิบิโรตานามิบิโรกบ่าวสังเจนีจักรงนั้นนั้นยันนักองนับบังดูกาเดเว และการดูกองสวามาดูสองชั่วโมงในญาวาสีดีแต่ว่าบุรานุบาวีนะยิ่งอาวาลุเดชุมกับพ่อหนุ่มบูชาเรศุรดาดาบาเบียเชิงกรามยัดดุยะตะโกดีโซอาลุบอดอดูจัลกาวแต่ว่าธรรมานุบาวีนะเมลีรันพุทธิดันดีบังเรียริวสวัสดิ์เสราตุเดียดอมยัดดุยะตะโกดีโซอาลุบอดอดูจัลกาวแต่ว่าธรรมานุบาวีนะ ในกระทั่งเลี้ยวไปในทางเลี้ยวสุดโต่งเสียวโดยยานต่างเชื่อมยึดโดยในดวงตีลาโกตมาดีโกปัญญาโกโดนในปีโดนในมุจจาระตุบุติตังอ่ะเชียงเอาเชียงเมียป้องดูเย็ดโกดีโซอนุบอดโดนยาละกาวตราเดียวยาวะเบิกามิสัยเชียงชีไรเชียงชีไรลูกีโกสิ่งเดียวจำมาชันได้เชียงชีกุลีวันดูกองสวามาดูพิจารณาบูชาวาสีเตติ